ވަކިގެން ކަންކަން ނިންމުމުގަ އެންމެންނަށް އެއްބަސްވެވޭ ގޮތަކަށް މި މަސައްކަތް ނިންމަމުން ގެންދެވުނުކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަދި ހަމަ މި ފުރުސަތުގަވެސް ކޮމިޓީގެ އެންމެހާ މެމްބަރުންނަށް ޝުކުރުވެސް އަދާކުރަން. އަޅުގަނޑުމެން މަސައްކަތް ކުރިއަށް ގެންދާނެ ގޮތް ނިންމުމަށްފަހު، އެންމެ ފުރަތަމަވެސް އަވަސްވެގަތީ މިކަމާ ގުޅިގެން ބޭނުންވާ މައުލޫމާތުތައް އެއްކުރުމަށް. އެގޮތުން އެކި އެކި މުއައްސަސާތަކުން އަޅުގަނޑުމެން 80އަށްވުރެ ގިނަ ލިޔުން ހޯދިން. އަދި މި ލިޔުންތަކުގެ ޖުމްލަ ސޮފްހާގެ އަދަދު 550އަށްވުރެ މަތިވެގެންދޭ. މިދެންނެވި ލިޔުންތައް ހަމައެކަނި. އޭގެ އިތުރަށް މި ލިޔުންތައް ދިރާސާ ކުރުމަށްފަހު، އަޅުގަނޑުމެން ކަނޑައެޅި ލަނޑުދަނޑިތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ސުވާލު ކުރުމަށް ނިންމުނު. ސުވާލު ކުރުމަށް ބައެއް ފަރާތްތައް އަޅުގަނޑުމެން ކަނޑައެޅި. އެގޮތުން 49 ފަރާތެއް ކަނޑައެޅި. މި އިންކުއަރީގަ ވާނީ 49 ފަރާތަކާ ސުވާލު ކުރެވިފަ. އޭގެ ތެރޭގަ ސަރުކާރުގެ ތިން ވަޒީރަކާ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އިސްވެރިންނާ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ އިސްވެރިންނާ ބައެއް އޮފިސަރުން ވެސް ހިމެނޭ. މިދެންނެވި ފަރާތްތަކާ ކޮމިޓީގެ ފަރާތުން ސުވާލު ކުރުމުގަ މުޅި މި ސުވާލުތަކާ ޖަވާބުގެ ޔައުމިއްޔާ، ހަމައެކަނި ޔައުމިއްޔާ 1100އެއްހާ ސޮފްހާ މި ޔައުމިއްޔާތަކުގަ ހިމެނޭ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. މި އިންކުއަރީ ކުރިއަށް ގެންދުމުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 161 ވަނަ މާއްދާއަށް ރިއާޔަތް ކުރެވި ސުވާލުތައް އެކުލަވާލެވުނު. ސުވާލުތައް އެކުލަވާލެވުނީ ވެސް އެންމެހާ މެމްބަރުންގެ މެދުގަ މަޝްވަރާ ކުރުމަށްފަހު އެންމެންނަށް އެއްބަސްވެވޭ ސުވާލުތަކެއް އެކުލަވާލެވުނީ. އަދި ސުވާލުތައް އެކުލަވާލާ، އެ ސުވާލުތައް ކޮމިޓީގެ ފަރާތުން އިސްވެ ކުރާނެ މެމްބަރެއް އަޅުގަނޑުމެން ކަނޑައެޅި. އިސްވެ ކޮމިޓީން ނިންމި ސުވާލުތައް ކުރުމަށްފަހު، ލިބިދޭ ޖަވާބަކާ ގުޅިގެން ފޮލޯއަޕް ސުވާލު ކުރުމަށް ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ މައިނޯރިޓީ ޕާޓީތަކަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން ސުވާލުތައް ކުރިއަށް ގެންދިޔައީ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މި އިންކުއަރީގެ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައީ މަޖިލީހުގެ ގަވާއިދުގެ 146 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ އުސޫލުން ސިއްރު ބައްދަލުވުންތަކެއްގެ ތެރޭގަ. އަދި އަޅުގަނޑުމެންނަށް މި ދެމަހެއްހާ ދުވަސް ތެރޭގަ މުޅި މި މަސައްކަތް ނިންމާލެވުނުއިރު، މިއަދު މި މަސައްކަތް ނިންމާ މި މަޖިލީހަށް މި ރިޕޯޓް ހުށަހަޅާއިރު، ކޮމިޓީގެ އެއްވެސް މައުލޫމާތެއް އެއްވެސް މިންވަރަކަށް ލީކުވެގެން، ބޭރުވެގެން ގޮސްފަ ނުވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަދި ހަމަ މި ނުކްތާގަ އަނެއްކާވެސް ކޮމިޓީގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނަށާ އަދި ކޮމިޓީގެ ސެކްރެޓޭރިއޭޓުގަ މަސައްކަތް ކުރެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ނިންމިން، އަޅުގަނޑުމެންނަށް މި އެއްކުރެވުނު މައުލޫމާތުގަ ގައުމީ ސަލާމަތާ ގުޅުންހުރި ބައެއް މައުލޫމާތުތަކާ، އަދި އަސްކަރިއްޔާގެ އެތެރޭގެ ހިންގުމާ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އެތެރޭގެ ހިންގުމާ، އަދި އެ ފަރާތްތަކުން އިންޓެލިޖެންސް މައުލޫމާތު ހޯދުމުގަ ގެންގުޅޭ އުސޫލުތައް ވެސް ބަޔާން ކުރެވިފައިވާތީ، މިފަދަ މައުލޫމާތުތަކަކީ އެއީ އާންމު ކުރެވިގެން ވާނެ މައުލޫމާތުތަކެއް ނޫންކަމުގަ ކަނޑައަޅާ، އަދި މި މައްސަލާގެ ތަހުގީގު ކުރިއަށް މިހާރުވެސް ދާތީ، ސީދާ ތަހުގީގާ، މި މައްސަލާގެ ތަހުގީގާ، ފުލުހުން ކުރިއަށް ގެންދާ ތަހުގީގާ ގުޅުން ހުރެދާނެ، ތަހުގީގަށް އަސަރު ކުރާ ފަދަ އެއްވެސް މައުލޫމާތެއް ވާ ކަމަށް ވަނީ ނަމަ، އެ މައުލޫމާތެއް ވެސް އަޅުގަނޑުމެން ސިއްރު ކުރަން ނިންމިން. އަދި ސިއްރު ކުރަން ނިންމުމަށްފަހު، އެއީ އާންމު ކުރެވޭ ރިޕޯޓުގަ ނުހިމެނުމަށް. އެހެން ނަމަވެސް، މުޅި ފުލް ރިޕޯޓް ކުރީގަ އަޅުގަނޑު ދެންނެވި އެންމެހާ ލިޔެކިޔުންތަކާ އަދި ކުރީގަ އަޅުގަނޑު ބަޔާންކުރި އެންމެހާ ޔައުމިއްޔާތަކާއެކު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ، މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސަށާ، އަދި ރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރާ، ދިވެހި ދައުލަތުގެ އުއްތަމަ ފަނޑިޔާރާ މި ތިން ފަރާތާ ހިއްސާ ކުރުމަށް އަޅުގަނޑުމެން ނިންމި. އެހެންކަމުން މި ފުލް ރިޕޯޓް ލިބިގެންދާނެ މި ދެންނެވި ދައުލަތުގެ ތިން ބާރުގެ އިސް ވެރިންނަށް. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުގަ އަޅުގަނޑުމެން މިއަދު މި މަޖިލީހަށް މި ހުށަހަޅަނީ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ފަރާތުން މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓުގަ އަޅުގަނޑުމެން ހިމެނީ ޖަދުވަލެއްގެ ގޮތުގަ މި ހަމަލާޔާ ގުޅޭ އިންކުއަރީ ރިޕޯޓް. މި އިންކުއަރީ ރިޕޯޓް އަޅުގަނޑުމެން ހިމަނާފަ މިވަނީ މި ރިޕޯޓުގެ ޖަދުވަލެއްގެ ގޮތުގަ. މި ރިޕޯޓުގަ ހިމެނޭ އެންމެހާ ވާހަކަތަކަކީ އަޅުގަނޑުމެން އިންކުއަރީއަށް ހޯދި ލިޔެކިޔުންތަކުން ހޯދާފައިވާ މައުލޫމާތު. އަޅުގަނޑުމެން އިންކުއަރީއަށް ހާޒިރުކުރި ފަރާތްތަކުން އިންކުއަރީގަ ކުރެވުނު ސުވާލުތަކަށް ދެއްވާފައިވާ ޖަވާބާ ގުޅިގެން ލިޔެފައިވާ ލިޔުންތަކެއް. މި ރިޕޯޓުގަ މިދެންނެވި ލިޔެކިޔުންތަކުންނާ ދެއްވާފައިވާ ސުވާލުތަކަށް ދެއްވި ޖަވާބުން ބާރު ލިބިގެން މެނުވީ، ހަމަ އެންމެ އަކުރެއް އެންމެ ފިއްޔެއް ވެސް ލިޔެފަ ނުވާނެ ވާހަކަ ތިޔަ އިއްޒަތްތެރި އެންމެހާ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވަން. އަދި މިއިން ކޮންމެ ވާހަކައެއް އަޅުގަނޑުމެން ލިޔެފަވާނީ ފުޓް ނޯޓުގަ އަޅުގަނޑުމެން ރިފަރ ކުރާ ޔައުމިއްޔާ ނަންބަރު ކަމުގަ ވަނީ ޔައުމިއްޔާ ނަންބަރު ނުވަތަ އެ ވަކި ލިޔެކިޔުމެއް ކަމުގަ ވަނީނަމަ، އެ ލިޔެކިޔުމަށް ރެފަރެންސް ދީފަ އަޅުގަނޑުމެން މި ރިޕޯޓުގަ އެ ވާހަކަތައް ލިޔެފަވާނީ. އިއްޒަތްތެރި ރައީސް، 242 ޞަފްޙާ، 242 ޞަފްޙާގެ ރިޕޯޓެއް މީ. އަޅުގަނޑުމެންގެ ކޮމިޓީއަކީ 2-for-1 ކޮމިޓީ. 241 ޞަފްޙާ ވީނަމަ ކިހާ ރަނގަޅުހޭ އަޅުގަނޑު ހިތަށް އެރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެހެން ބަލައިގެން ވަކި ގޮތަކަށް ސެޓުކޮށްގެން ވަކި ބައެއް ހިމަނައިގެން ތައްޔާރު ކުރި ރިޕޯޓަކަށް ނުވާތީ، 242 ޞަފްޙާ މި ރިޕޯޓުގަ ހިމެނިފަ މިވަނީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ކަންބޮޑުވާ ވަރަށް ގިނަ ކަންކަން މި އިންކުއަރީ ހެދުމުން ފާހަގަވެގެން ހިނގައްޖެ. ވަކިން ހާއްސަކޮށް، ދިވެހިރާއްޖޭގަ ހަރުކަށި ފިކުރާ ހައްދު ފަހަނައަޅާ އެޅުން، ހައްދު ފަހަނައަޅާ ދިޔުން، މަތި މިންވަރު، މައްޗަށް ގޮސްފާ މިންވަރު، މިކަމުގެ މިންގަނޑުތައް. އަދި ހަމަ އެއާއެކު މިފަދަ އަމަލުތައް ހިންގާ ފަރާތްތަކާ ދެކޮޅަށް މިފަދަ އަމަލުތައް ހުއްޓުވުމަށް ގައުމެއްގެ ހައިސިއްޔަތުން މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރުމުގަ ހުރި ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ހިނގައްޖެ. މިއީ ބޮޑު ކަންބޮޑުވުމެއް. މިކަމަށް އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ ކަމުގަ މި ކޮމިޓީގެ، މި މަސައްކަތް ކުރި ކޮމިޓީގެ މުގައްރިރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވޭ. ސިޔާސީ ޕާޓީތައް ވެސް، ސިޔާސީ ލީޑަރުން ވެސް މި މަސައްކަތުގަ ހަރުކަށި ފިކުރާ ކުރާ ހަނގުރާމައިގަ އަޅުގަނޑުމެން މިކިޔާ ވަޔަލެންޓް އެކްސްޓްރީމިޒަމްއާ މި ކުރަން ޖެހޭ ހަނގުރާމައިގަ އެންމެން އެކައްޗެއް ކިޔާ އެއްގަލަކަށް އަރާ އެއްގޮތަކަށް އަމަލު ކުރަން އެބަޖެހޭ. އަދި ހަމަ އެހެންމެ ހެދިފައިވާ ގާނޫނުތަކުގެ ޒަރީއާއިންނާ އެކުލަވާލަން ޖެހޭ ފްރޭމްވޯކްތަކުގެ ޒަރީއާއިން އަދި އަމަލު ކުރަން ޖެހޭ އުސޫލުތަކާ، އެ އުސޫލުތަކާ ގުޅިގެން ތަންފީޒު ކުރަން ޖެހޭ އެންމެހާ ކަންކަން ތަރުތީބުކޮށް ފުރިހަމަ ކުރަން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، ލިބޭ މައުލޫމާތުތައް ފުރިހަމަޔަށް އޭގެ ބޭނުން ނުހިފުމަށް، އެ މައުލޫމާތުތަކާ ގުޅިގެން އަޅަންޖެހޭ އަވަސް ފިޔަވަޅުތައް ނޭޅުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ހިތާމައާއެކު ދަންނަވަން، އެފަދަ ކަންކަމުން އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް ސަލާމަތްވާން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ރިޕޯޓުގަ ވާނެ 205 ކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނުކަން ބަޔާންކޮށްފަ. އަދި އަޅުގަނޑުމެން މި ރިޕޯޓުގަ ވާނެ 45 ރެކޮމެންޑޭޝަނެއް ބަޔާންކޮށްފަ. އަޅުގަނޑު އެދެނީ ކަމާބެހޭ އެންމެހާ ފަރާތްތަކުން، ސަރުކާރުން ވެސް، އަދި ހަމައެހެންމެ މި އިއްޒަތްތެރި މަޖިލީހުން ވެސް، އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ މިނިވަން މުއައްސަސާތަކުން ވެސް މި ރިޕޯޓް ބައްލަވާ، އެބޭފުޅުންގެ މުއައްސަސާތަކުން، އެބޭފުޅުން ތަމްސީލު ކުރައްވާ މުއައްސަސާތަކުން މިކަމުގަ އަވަސް ފިޔަވަޅުތަކެއް އެޅުން. އަޅުގަނޑަށް އިތުރަށް ދިގުކުރާކަށް ނެތި. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ކޮމިޓީގެ މެމްބަރުން ކުރެއްވި ބުރަ މަސައްކަތްޕުޅަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ އަދި އަޅުގަނޑުމެންގެ މަސައްކަތަށް ލިބިގެން ދިޔަ އިތުރު ބާރަކާ ހިތްވަރެއް އަދި މައުލޫމާތު އިތުރުން އަޅުގަނޑުމެންނަށް ފުރިހަމަވެގެން ދިޔަ އެއް ސަބަބު ކަމުގަ އަޅުގަނޑު ދެކެނީ، އަޅުގަނޑުމެންގެ ކޮމިޓީގަ ކުރީގެ ޑިފެންސް މިނިސްޓަރު ހިމެނިވަޑައިގެންނެވިކަން، އަދި މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް، ކުރީގެ ކަމިޝަނަރ އޮފް ޕޮލިސް، ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ރިޔާޒް ހިމެނިވަޑައިގެންނެވިކަން، އަޅުގަނޑުމެންގެ ކޮމިޓީގަ ތިއްބެވި ގާބިލު ބޭފުޅުން، ވަކިން ހާއްސަކޮށް އޮޕޮޒިޝަން ޕާޓީތައް، އިދިކޮޅު ޕާޓީތައް ހިމެނިގެން ދާއިރު، ޕީޕީއެމް ތަމްސީލު ކުރައްވަން އަޅުގަނޑުމެން ކޮމިޓީގަ އިންނެވި މުހައްމަދު ޣައްސާން މައުމޫން ކޮށްދެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ މި މަސައްކަތް އަޅުގަނޑަށް ހަމަ ކުރިއަށް ގެންދެވުނީ ނާއިބު މުގައްރިރެއްގެ ގޮތުގަ، އެމްޑީޕީގެ ޗެއާޕާސަން ވެސް މެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް ކޮށްދެއްވި ބުރަ މަސައްކަތާއެކު. އަޅުގަނޑު ވަކިން ނަންތައް ކިޔަމުންދާ ކަމުގަ ވަނީނަމަ، މާފަށް އެދެން. އަޅުގަނޑު އެއްވެސް ނަމެއް ދޫކޮށްލާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު ހަމަ އެކަނި އެންމެ ނަމެއް ކިޔާފަ ނިންމާނަމަ، އަޅުގަނޑެއް ދުލެއް ނުކުރާނަން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސާން ހުސޭން. އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަހީމް، އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ، އިއްޒަތްތެރި މެމްބަރު އަލީ ނިޔާޒް، އަމިއްލަ މެމްބަރުން ގޮތުގަ ތަމްސީލު ކުރައްވަން ކޮމިޓީގަ އިންނެވި ވިލިނގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދު ހުސޭން. އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ނަމެއް ދޫކޮށްލެވިއްޖިއްޔާ މާފަށް އެދެން. އަޅުގަނޑު ހަމަ އެންމެ ފަހަތަށް ބާއްވަން ބޭނުންވީ އަޅުގަނޑުމެންގެ ކޮމިޓީގެ ގާ ހިމެނިވަޑައިގަންނަވާ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް އިއްޒަތްތެރި މެމްބަރު އީވާ އަބްދުލް، މަޖިލީހުގެ މިވަގުތުގެ ރިޔާސަތުގައި އިންނެވި އިއްޒަތްތެރި ރައީސް ކޮށްދެއްވި މަސައްކަތްތަކަކީ އަދި އިދާރީ ގޮތުން ވެސް މި ރިޕޯޓް ފުރިހަމަ ކުރުމަށް އަޅުގަނޑުމެންނަށް މުޅި ކޮމިޓީގަ ލިބިގެން ދިޔަ އިތުރު ބާރަކަށް ވެގެން ދިޔަ. އާދެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ. ކޮމިޓީގެ ސެކްރެޓޭރިއެޓް، ކޮމިޓީގެ ސެކްރެޓޭރިއެޓްގެ ބޭފުޅުން ހޭލާ ތިއްބަވައިގެން ވަކިން ހާއްސަކޮށް މުޅި މި ރިޕޯޓް އެކުލަވާލުމަށް ފަހު، ފަހުގެ މަރުހަލާގަ ކޮމްޕައިލް ކުރުމުގަ ކުރެއްވި މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ކޮމިޓީ ފެށިގެން އައިރު، ކޮމިޓީގެ މެމްބަރެއްގެ ގޮތުގަ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް ހިމެނިވަޑައިގެންނެވި. އެހެން ނަމަވެސް، އެމަނިކުފާނު ދެއްވި މައުލޫމާތުތަކާ ގުޅޭ، ވާހަކަތަކާ ގުޅޭ ސުވާލުތަކެއް ރިޕޯޓުގަ ހިމެނިގެން ދާތީ، ސުވާލުތަކުގަ ހިމެނިގެން ދާތީ، އެ ސުވާލުތައް ކުރެވުނު ވަގުތުވެސް އަމިއްލަ އިސްނެންގެވުމާއެކު، ކޮމިޓީގެ މި ރިޕޯޓުގެ ކްރެޑިބިލިޓީއަށްޓަކާ، ކޮމިޓީގެ އިންޓެގްރިޓީ ހިފެހެއްޓުމަށްޓަކާ، އެ ސުވާލުތަކުން ތަނާޒުލް ވަޑައިގެންނެވި. އަދި އިތުރަށް އެކަމާ ގުޅޭ ގޮތުން ކޮމިޓީން ބަލަންޖެހޭ ކަންކަން ފާހަގަކުރެވުނު ހިސާބުން، ކޮމިޓީ ދޫކުރެއްވިކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށް، އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުމެންގެ މި ރިޕޯޓް ފުރިހަމަ ކުރުމަށްޓަކާ، މި ރިޕޯޓުގެ ކްރެޑިބިލިޓީ ހިފެހެއްޓުމަށްޓަކާ، އެ ނެންގެވި ޑިސިޝަނަށް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު އަދާކޮށް ތާއީދު ކުރަން. އަޅުގަނޑުމެންގެ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ، އެމްޑީއެން ރެޕްރެޒެންޓް ކުރައްވާ، ތަމްސީލް ކުރައްވާ މެމްބަރު، އާދެ، މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސިޔާމް މުޙައްމަދު، މަޖިލީހުގެ މަސައްކަތުގަ ވަރަށް ބުރަކޮށް އުޅުއްވާތީ، މަޖިލީހުގެ މަސައްކަތްތަކުގަ ބައިވެރިވުމުގެ ދަތިތައް ހުރިކަމުގަ ވިޔަސް ވަކިން ހާއްސަކޮށް މި މަސައްކަތުގަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން ވަޑައިގެން ބައިވެރިކަމަށް ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އެންމެހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މުގައްރިރު. މި ކޮމިޓީ ރިޕޯޓް ބަހުސަށް ހުޅުވާލުމުގެ ކުރިން އަޅުގަނޑުވެސް ކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގަ ގަލޮޅު އުތުރުގެ މެމްބަރެއްގެ ގޮތުގަ އިންނަތާ މިހާރު 11 އަހަރު މިވީ. 12 އަހަރަށް މިދަނީ. އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގަ އިންތިހާބް ވީއްސުރެން އަޅުގަނޑަކީ 241 ކޮމިޓީގެ މެމްބަރެއް. އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވީ، އަޅުގަނޑު ހަމަ ގައިމުވެސް ރައްޔިތުން މަޖިލީހުގަ މިވަރުގެ އަދި މަސައްކަތެއް ނުކުރަން. މިވަރުގެ މަސައްކަތެއްގެ އިތުރުން އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 45 ދުވަސްވަރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރި ގޮތަކަށް ވެސް އަދި ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް ރައްޔިތު މަޖިލީހުގަ މަސައްކަތް ކުރުމުގެ ތަޖުރިބާއެއް ނުލިބޭ. ހުރިހާ ސިޔާސީ ޕާޓީއެއް ހިމެނޭ، ގާނޫނުއަސާސީގަ ބަޔާންކޮށް ހުރިހާ ސިޔާސީ ޕާޓީއެއް ހިމެނޭ ކޮމިޓީއެއް 241 ކޮމިޓީއަކީ. 241 ކޮމިޓީގަ އަޅުގަނޑުމެން 6 މޭގަ ރައީސް ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން 241 ކޮމިޓީގަ ހިންގި އިންކުއައިރީގެ މަސައްކަތަށް ވަކި ޕާޓީއެއް ނުބަލާ، ވަކި މެމްބަރެއް ނުބަލާ މަސައްކަތް ކޮށްދެއްވީ. އަޅުގަނޑަށް ހަމަ ވަރަށް ސާފްވި މަސައްކަތް ހާސިލް ކުރުމަށްޓަކާ އެއް މަގްސަދެއްގަ ރަނގަޅަށް އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތެއް ކުރީ. ވަކި ސިޔާސީ ވިސްނުން އެއްކިބާކޮށް، ގައުމީ މަސައްކަތެއް ގޮތުގަ ބަލާ އެކުގަ މަސައްކަތް ކުރީ. ޕީޕީއެމްގެ އަޅުން ދަންނަވާނަން، ޕީޕީއެމްގެ މެމްބަރުން، އެމްޑީއެންގެ މެމްބަރުން، އަމިއްލަ މެމްބަރުން، އެމްޑީޕީގެ މެމްބަރުން އެކުއެކީގަ މަސައްކަތް ކުރީ ސިޔާސީ ފިކުރަށްވުރެން ގައުމީ ވާޖިބެއްގެ ގޮތުގަ ބައްލަވައިގެން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަގީގަތުގަ ހުރިހާ މެމްބަރުންނަށް ޝުކުރު ދެންނެވުމުގެ އިތުރުން އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުންވަނީ ކޮމިޓީގެ މުގައްރިރަށް. އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީ އަޅުގަނޑުމެންނަށް ވަރަށް ތާށި ވަރަށް އުނދަގޫ ދުވަސްވަރެއްގަ. އެއީ ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް ހަމަލާއެއް ދީ، އަޅުގަނޑުމެން އެންމެން ވަރަށް ފިކުރު ބޮޑުވެފަ، ވަރަށް ހިތާމަ ކުރަމުން، އެހެން ނަމަވެސް ވަރަށް ހިތްވަރު ކުރަން ޖެހުނު ވަގުތެއްގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން ޖެހުނީ. ކޮމިޓީގެ މުގައްރިރު ޙިކްމަތްތެރިކަމާ ކެތްތެރިކަމާއެކު، ހުރިހާ މެމްބަރުންގެ ވެސް އެކި އެކި ޚިޔާލު އެއްގޮތްކޮށްގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ރިޕޯޓު ނެރެދެއްވާފަ މިވަނީ. އެންމެ ވޯޓެއް އަޅުގަނޑުމެން މި ކޮމިޓީ މަސައްކަތް ކުރިއިރު، އަޅުގަނޑުމެން އެންމެ ވޯޓެއް ލީ. އެ ވޯޓަކީ ކޮމިޓީ ނިންމަން ލީ ވޯޓު. އެހެން ހުރިހާ ނިންމުމެއް ނިންމާފަ ވާނީ އެންމެން އެއްބަސް ކިޔައިގެން އެއްގޮތްކޮށްގެން. އެއީ އަޅުގަނޑަށް ވަރަށް އާދަޔާ ހިލާފު ތަޖުރިބާއެއް. ހުރިހާ ބޭފުޅުން ވެސް އެމީހެއްގެ ހިޔާލު އެހެން ބޭފުޅުންނާ ހަމަ އެއްގޮތް ކުރަމުން، އެއްގޮތް ކުރަމުން ގޮސް އަޅުގަނޑުމެން ކޮމިޓީ ރިޕޯޓު މިހިސާބަށް މި ގެނެވުނީ. އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން ކޮމިޓީ މުގައްރިރުގެ މަސައްކަތްޕުޅަށް، ކޮމިޓީގެ މުގައްރިރުގެ ނާއިބު ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް، އަލްއުސްތާޛް ޙަސަން ލަތީފްގެ ތަޖުރިބާއަށް، މި ކޮމިޓީއަށް ގެނެސްދެއްވި ޢިލްމަށް، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙިސާން ޙުސޭނާ ނުލާ މި ކޮމިޓީ ރިޕޯޓް އަޅުގަނޑުމެންނަށް އެކުލަވާ ނުލެވޭނެ ދެންނެވުން ދޮގަކަށް ނުވާނެ. ހުޅުމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ނިޔާޒް. ޢަލީ ނިޔާޒަކީ އަޅުގަނޑަށް އިނގޭ އަބަދުވެސް މަސްލަހަތަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާ ބޭފުޅެއް. އަދި މި ކޮމިޓީ މަސައްކަތުގަ ވެސް ހަމަ އެންމެން އެއްގޮތްކޮށްގެން، އެއްގޮތްކޮށްގެން ދޫދީގެން މި ހިސާބަށް ގެނެވޭތޯ އެންމެ ބޮޑަށް މަސައްކަތް ކޮށްދެއްވި އެއް ބޭފުޅެއް. އަދި ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ހިތްވަރަކަށްވި. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޝަހީމް. ޙުސެން ޝަހީމް ގެނެސްދެއްވި ވަރަށް އާދަޔާ ހިލާފް ހިޔާލުތައް. އަޅުގަނޑުމެންނަށް ނުވިސްނި ހުރި އެކި ރޮނގުރޮނގުން އަޅުގަނޑުމެންނަށް ފުން ހިޔާލު، މުއްސަނދި ހިޔާލުތައް ފޯރުކޮށްދެއްވި. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަފޫރު މޫސާގެ އެމްއެންޑީއެފްގަ މަސައްކަތް ކުރެއްވުމުގެ ތަޖްރިބާއިން އަޅުގަނޑުމެންގެ ރިޕޯޓަށް އިތުރު މުއްސަނދިކަމެއް ލިބުނު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ، އިމްތިޔާޒް ފަހުމީގެ ޢިލްމާ ހުނަރާ އަޅުގަނޑުމެންނަށް އެ ހިތްވަރު ލިބުނު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަން ޝަރީފް، މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ މަސައްކަތްޕުޅު، ކުރީގެ ޑިފެންސް މިނިސްޓަރެއްގެ ގޮތުން ކުރެއްވި މަސައްކަތްޕުޅުގެ ތަޖްރިބާގެ އިތުރުން، އޭގެ އިތުރުން ސިޔާސީ ފިކުރު އެއްކިބާކޮށް، ގައުމީ މަސައްކަތެއްގަ މިކަން ކުރުމަށް އެންމެ ބޮޑަށް ބާރުއަޅުއްވާ ދެއްވި މެމްބަރަކީ މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަން ޝަރީފް. ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްލޯ ރިޔާޒްގެ ކުރީގެ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ ތަޖްރިބާ، އަޅުގަނޑުމެންނަށް ކުރަންވީ ކޮންކޮން ކަހަލަ ސުވާލެއްތޯ، ކާކާ ކުރަންވީ ކޮންކަހަލަ ސުވާލެއްތޯ، މި މަސައްކަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްޗެއް ދަސްވެގެން ދިޔަ. ތާ ގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޣައްސާން މައުމޫން. ޣައްސާން މައުމޫން ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ދުވާލަކު ގާތްގަނޑަކަށް 14 ގަޑިއިރާ 17 ގަޑިއިރާ ދޭތެރޭގަ ސީދާ މި މަސައްކަތްޕުޅުގަ ހޭދަކުރެއްވިކަން އަޅުގަނޑު ދުށިން، ހަމަލޮލުން ދުށިން. ވިލިނގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ އިތުރު ތަފާތު ޚިޔާލުތައް މި ރިޕޯޓަށް ގެނެސްދެއްވި. އަދި އަޅުގަނޑުމެން އެންމެން އެކުގަ މަސައްކަތް ކުރުމުގަ ހަމަ އެކަކު އަނެކަކަށް ހިތްވަރު ދިނުން ނޫން ކަމެއް މި ކޮމިޓީގެ މި މަސައްކަތުގަ ނުހިމެނޭކަން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. އެހެން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ނިންމާލަމުން ކޮމިޓީގެ މުގައްރިރަށް ޝުކުރު ދަންނަވަން. ކޮމިޓީ މުގައްރިރުގެ ޙިކްމަތްތެރިކަމާ، ކެތްތެރިކަމާ، ގާބިލްކަމުން އަޅުގަނޑުމެންނާ ހިސާބަށް މި ރިޕޯޓު މިހާ ކުރު މުއްދަތެއްގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިހާ ފުރިހަމަ ރިޕޯޓެއް އައިސްފަ މިއޮތީ. އެހެން އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން. އަޅުގަނޑު މިހާރު މި ހުޅުވާލަނީ ބަހުސް ކުރެއްވުމުގެ ފުރުސަތަށް. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 241 ކޮމިޓީން ކުރައްވާފަ މިވާ ބުރަ ބޮޑު މަސައްކަތަށްޓަކާ، އާދެ، 6 މޭ 2021 ވަނަ ދުވަހުގެ ރޭ ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާއާ ގުޅިގެން ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ހިންގާފައިވާ ޕާލަމެންޓްރީ އިންކުއަރީ މަސައްކަތް ނިންމި ގޮތުގެ ރިޕޯޓު 271 ސޮފްހާ އަޅުގަނޑު ކިޔާލާފިން. ކުރީ ޖަލްސާ ނިމިގެން މި ރިޕޯޓު އާންމު ކުރުމުން ފެށިގެން މި ޖަލްސާ ފެށުމާ ހަމަޔަށް މިދިޔަ ވަގުތުތަކަކީ އަޅުގަނޑު މި ރިޕޯޓު ކިޔުމަށް ހޭދަކުރި ވަގުތުތައް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ވަރަށް ބުރަ ބޮޑު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ދިވެހި ތާރީހަށްޓަކާ ވެސް ކުރައްވާފައި ވަރަށް މުހިއްމު މަސައްކަތެއް. ކޮމިޓީގެ މުގައްރިރު ހާއްސަ ގޮތެއްގަ ފާހަގަކުރަން، އޭގެ އިތުރުން ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އެ ހާދިސާއަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެފަދަ ހާދިސާއެއް ހިނގައިގެން އެކަމާމެދު ނިހާޔަތަށް ކަންބޮޑުވެފައިވާ ހާދިސާއެއް. އެ ހާދިސާއާ ގުޅޭގޮތުން އަދިވެސް އަޅުގަނޑުމެންގެ މިފަދަ ރިޕޯޓެއް ކިޔާ ނިމުންއިރުވެސް، އެ ހާދިސާއާ ގުޅޭގޮތުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފަ ހުރި ބައެއް ސުވާލުތައް ހުރީ އަދިވެސް ޖަވާބު ނުލިބި. މީގަ ފާހަގަކޮށްފަ އޮބެން އަޅުގަނޑު ހަމަ މި ކިޔާލީމަ މި ކަންބޮޑުވާ ކަމެއް ފާހަގަކޮށްލާނަން. 28 ވަނަ ސޮފްހާގަ 9.2ގަ މި އޮންނަނީ ރައީސް މުޙައްމަދު ނަޝީދުގެ ތްރެޓް ހިސްޓްރީ. މީގަ އެބައޮތް ގާތްގަނޑަކަށް 10 ފަހަރެއްގެ މަތިން ރައީސް ނަޝީދަށް އެކި ވައްތަރުގެ ތްރެޓު އައިކަމަށް އިންޓެލިޖެންސަށް ނޫންނާ ފުލުހުންގެ އިދާރާ ފާހަގަ ކުރެވިފަ ވާކަމަށް. އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، އެކަންކަން އެހެން ވެގެން ގޮސް އެ މައުލޫމާތު ލިބިފަ އޮތްއިރު ކީއްވެގެން ބާއޭ ގާނޫނުގެ ތެރެއިން ފިޔަވަޅު ނޭޅީ؟ މި 2015 ވަނަ އަހަރު މި އޮންނަ މި ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނެއް ފާސްކޮށްފަ. އެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައި ބުނޭ ޓެރަރިޒަމްގެ ކުށްތައް. އެއާ ޖެހިގެން މި އޮންނަ ހަވަނަ މާއްދާގައި އެބައޮތް އެފަދަ ކަންކަން ކުރަން އުޅެ، އެކަންކަން ރާވާ ހިންގަން އުޅުމަކީ ވެސް ކުށެއް ގޮތުގަ ކަނޑައަޅާ. އެހެންނަމަވެސް، މިދެންނެވި ރިޕޯޓުގަ މިފަދަ ކަންކަން ފާހަގަ ކުރެވިފަ، ބަޔަކު ކަންތައްތަކެއް ރާވާ ހިންގަން އުޅުނުކަން ފާހަގަ ކުރެވިފަ އޮތްއިރުވެސް އެކަންކަމަށް ފިޔަވަޅު ނޭޅީ ކީއްވެތޯ؟ އެއީ މިއަދު އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް. އެ ކަންކަން އެހިސާބަށް އެ ދަނީ ފުރަތަމަ ކުރަންޖެހޭ ކަންތައް ފުރަތަމަ ނުކުރީމަކަން އަޅުގަނޑުމެންނަށް މިއަދު ގަބޫލު ކުރަން ވެއްޖެ. ފެނިގެން މި ދަނީ ސިލްސިލާއެއް ގޮތުގަ މިކަން ކުރިއަށް ދާތަން ރާއްޖޭގަ. ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލުމާ، ރިލުވާނު ވަގަށް ނެގުމާ، ޔާމީން މަރާލުމާ، މި ހުރިހާ ކަމެއް ހިނގާ މިދިޔައީ ސިލްސިލާއެއްގެ ގޮތުގަ. މިކަންކަން ސިލްސިލާއެއް ގޮތުގަ ހިނގާ މި ދިޔައީ އެކަންކަން ހިންގަން ފައިސާ ހަރަދު ކުރި މީހުންނާ، އެކަންކަން ހިންގަން ރޭވި މީހުންނާ، އެކަންކަން ރާވާ ހިންގި މީހުން އަޅުގަނޑުމެންނަށް ހޯދިފަ ނެތީމަ. ދިވެހި ދައުލަތަށް އެކަން ކުރެވިފަ ނެތީމަ. އަޅުގަނޑު ދަންނަވާނީ އެކަން އެގޮތަށް ކުރެވިފަ އޮތްނަމަ، އެމީހުންނަށް ފިޔަވަޅު އެޅިފަ އޮތްނަމަ، މި ހާދިސާއެއް މިގޮތަކަށް ނުހިނގާނެ. މި ވާހަކަ މިއަދަކު އަޅުގަނޑުމެން މިތާ ތިބެގެން ދައްކާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެކަން ނުކުރެވި ދިޔައިމަ އަޅުގަނޑުމެން މިހިސާބަށް އައީ، އަދި އަޅުގަނޑުމެން މިތިބީ އަނެއްކާވެސް ބިރުވެރިކަމެއްގެ ތެރޭގަ. މުޅި ގައުމު މިއޮތީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު ރައްޔިތުންގެ ހިތުގަ އެންމެ ބޮޑަށް މިކަމުގަ ސުވާލު އުފެދިފައިވާ، މިކަމަށް ފައިސާ ހަރަދު ކުރީ ކާކުތޯ، ކޮން ބައެއްތޯ، މިކަން ރާވާ ހިންގީ ކޮން ބައެއްތޯ، މިކަން ހޯދި އެމީހުން ޝަރީއަތުގެ ކުރިމައްޗަށް ގެނެވި އަދަބު ލިބިގެން ދިޔުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން މި ސަރުކާރުން ކުރައްވާނެ، މި ސަރުކާރުގެ އިސް ވެރިން ވެސް ވަނީ އެކަމުގެ ޔަގީންކަން ދެއްވާފަ. އަޅުގަނޑު އުއްމީދަކީ މިކަންކަން އަޅުގަނޑުމެންނަށް ހާސިލްވެގެން ދިޔުން، ދިވެހި ރާއްޖެ އަމާން ރައްކާތެރި ގައުމެއް ގޮތުގަ ކުރިއަށް ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުހައްމަދު ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓް ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ފުރިހަމަޔަށް ކިޔާލާނެ ވަގުތެއް ނުލިބޭ. އެހެންނަމަވެސް މަތިމަތިން ބަލާލުމުން އެންމެ ކުރުކޮށްވެސް ދަންނަވާލަން ޖެހޭ އެއްޗަކީ، އިއްޒަތްތެރި ރައީސް، ހިތާމަޔާއެކީ ދަންނަވާލަން ޖެހޭ އެއްޗަކީ، ރައީސް ނަޝީދު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް މަގުމައްޗަށް ދޫކޮށްލީ މަރާލަންށޭ. އެމަނިކުފާނު ދޫކޮށްލެއްވީ ސަރުކާރުން ކަނޑައެޅިގެން އެނގި ތިބެ އެމަނިކުފާނު މަރާލަން ފުރުސަތު ދީގެން ނޫން. މި ރިޕޯޓު މިއޮތީ އެންމެ ކުރުކޮށް އަޅުގަނޑަށް ދެންނެވޭ ވަރަށް ދެންނެވި. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑުމެން ހިތާމަ ކުރަންޖެހޭ ބިރުވެރި ހާލަތެއް، ބިރުވެރި ވަގުތެއްގެ ވާހަކަ މިތަނުގަ މި ދައްކަނީ. ހަމަ މި ހާލަތުގަ މި މޭރުމުން އަޅުގަނޑު ދަންނަވާލަން ޖެހޭ، މިއަދު އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުންނާ އެމްޑީޕީގެ ސަރުކާރުން މިއަދު ރައީސް ޔާމީނުގެ ކިބައިން މާފަށް ވެސް އެދެން ޖެހޭ. ކީއްވެގެންތޯ އިއްޒަތްތެރި ރައީސް؟ މީ ހަމަ އޭރުވެސް ހިނގަމުން އައި މި ކަންތަކޭ، މިހާރުވެސް ހިނގަމުން މިދަނީ މި ކަންތައްތަކޭ. އެހެންނަމަވެސް އޭރު އެއީ ބޮޑު ޖޯކަކަށް ހަދާ، ބޮޑު މަޖާގަނޑަކަށް ހަދާ އެކަން ފާހަގަ ކުރީތީމަ. ގައުމުގެ ސިޔާސީ ގޮތުން ބައިބައި ކުރަން މަސައްކަތް ކުރީމަ. ދެންމެ އިއްޒަތްތެރި ރައީސް މަނިކުފާނު މާފުކުރައްވާ، ދެންމެ އިއްޒަތްތެރި ރައީސް ކަމަނާ ވިދާޅުވި ގޮތުން ނަމަ، ވަރަށް ފުން ބަސްތަކެއް ދެންމެ ރައްދު ކުރައްވާ. އިދިކޮޅު ފަރާތްތަކުން ވެސް މުޅި 241 ކޮމިޓީ ގުޅިގެން ކުރެއްވި ބުރަ މަސައްކަތަކީ ގައުމީ މަސައްކަތެއް ކަމަށް. އޭގެން ދޭހަވެގެން ދިޔައީ އަޅުގަނޑުމެން ޕާޓީ، ޕީޕީއެމް އަދި ޕީއެންސީން ވެސް ފުރިހަމަޔަށް މިކަމުގަ އެއްބާރުލުން ދެއްވިކަން. އެހެންކަމުން އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ، އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ގައުމުގެ މިފަދަ ކޮންމެ ކަމަކަށް އެއްބާރުލުން ދީގެން މިކަންކަމުގެ ހަގީގަތް ހޯދުމޭ. އަޅުގަނޑު އެދެނީ ރައީސް ނަޝީދަށް ވީހާ އަވަހަކަށް ވެސް އިންސާފު ލިބިގެން ދިޔުން. އެހެންނަމަވެސް މި ރިޕޯޓަށް ބަލާލީމަ އިއްޒަތްތެރި ރައީސް އެތަނެއް ނުފެނުނު. ފެންނާކަށް ވެސް ނެތް. މިއަދު މީގެ ކުޑައިރު ކުރިން ބޮޑެތި ވާހަކަތައް ފަތުރަން، ދައުލަތުގެ ބޮޑެތި މުއައްސަސާތައް އިސް ވެރިން އެކި ކަހަލަ ވާހަކަ އެބަ ދައްކާ މި ރިޕޯޓުގަ ހުރި ބައެއް ވާހަކަތައް އޮއްބާލުމަށްޓަކާ. މި ކަންބޮޑުވާން ޖެހޭ ކަންކަން. މިހާރުން މިހާރަށް މި ގައުމުގެ އެންމެ ރަނގަޅު ގޮތަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެމަނިކުފާނު ކެބިނެޓް އިސްތިއުފާ ދިނުން. މި ރިޕޯޓުން ސާފުވޭ ކަން. އެހެންމަ ގައުމުގެ ނުރައްކާ ހާލަތު ރައްޔިތުންނަށް ހައްގުތައް މި ކަށަވަރު ނުކޮށްދެވޭ ކަމުގަ ވާނެ އެ ވެރިޔަކު އެންމެ ރަނގަޅުވާނީ ރައްޔިތުން ހައްގުގަ އިސްތިއުފާ ދިނުން. އެހެންކަމުން އަޅުގަނޑު މާ ދިގުކޮށް ވާހަކަ ދައްކާކަށް ނެތިން. އަޅުގަނޑު އެދެނީ މި ގައުމުގަ ރައްޔިތުން ކިބައިން މި ރިޕޯޓަށް ބަލާފަ، ތިބޭފުޅުން މިއަދު އިންސާފު ތިބޭފުޅުން އަމިއްލަ ގާއިމްކުރަން ޖެހޭ ހާލަތަށް އައިއްސިއޭ. އެ ހާލަތަކީ ރައްޔިތުން ހައްގުގަ، ރައްޔިތުންގެ މި ނިކަމެތި ހާލަތުން އަރައިގަތުމަށްޓަކާ މިކުރާ މަސައްކަތަށް ސަރުކާރުން އަޅާ ހުރަސްތައް ނައްތާލުމަށްޓަކާ ތި ރައްޔިތުން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމުމޭ. އެކަން މިއަދު އެ އިންސާފާ ހަމަޔަށް ވާސިލް ނުވެގެން އުޅެނީ ސަރުކާރާ އެކު ގުޅިފައިވާ މާ ކޯލިޝަނުން. އެކަން ހުއްޓުވުމަށް ރައްޔިތުން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު 241 ކޮމިޓީ މި ކުރެއްވި ބުރަ މަސައްކަތަށް އަޅުގަނޑު ވެސް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެހެންނަމަވެސް ހަމަ ހިތާމަޔާއެކު އަދިވެސް އެއްފަހަރު ތަކުރާރު ކުރަން. މިފަދަ ކަންކަމުގަ އެމްޑީޕީން އަބަދުވެސް ގައުމީ މަސްލަހަތު އިސްކުރުމަށް އަޅުގަނޑު އާދޭހާއެކީ ދަންނަވަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މައުޟޫގެ ހައްސާސްކަމަށް ބަލާ އަޅުގަނޑު ހުށައަޅަން މި ބަހުސްގަ ވާހަކަ ދައްކަން އެދިވަޑައިގަންނަވާ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދައްކަން ފުރުސަތެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ފަށައިގަތުމުގެ ގޮތުން ވެސް މި ބުރަ މަސައްކަތް ކޮށްދެއްވި 241 ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ރައްދުކުރަން. އަދި މިފަދަ މުހިއްމު މަސައްކަތެއް ސިޔާސީ ފިކުރަށް ބެލުމެއް ނެތި، މިފަދަ ބައިޕާޓިސަން މަސައްކަތެއް ކޮށްދެއްވި ކަމަށްޓަކާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިޚްލާޞްތެރި ޝުކުރު ރައްދުކުރަން. އިއްޒަތްތެރި ރައީސް، މި އިންކުއައިރީ ރިޕޯޓް އާއްމުވުމުގެ ކުރިން ބޭއްވުނު އެކިއެކި އެމްއެންޑީއެފްގެ ޕްރެސް ކޮންފަރެންސްތަކުގަ ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދިޔަ އެއް ވާހަކަޔަކީ، ރައީސް ނަޝީދަށް އެ ދެވުނު ހަމަލާ ދޭން އުޅޭ ކަމުގެ އެއްވެސް މައުލޫމާތެއް އެބޭފުޅުންނަށް ނޭނގޭ ކަމަށް. އަދި ރައްޔިތުންނަށް ހިލަމެއް ހުވަމެއް ވޭތޯ ވެސް އެމްއެންޑީއެފްގެ ބައެއް އިސްވެރިން ސުވާލު ކުރަމުން ދިޔަކަން އަޅުގަނޑު ފާހަގަކުރަން. މި އިންކުއައިރީ ރިޕޯޓުން އަޅުގަނޑަށް ހާމަވާ، އަޅުގަނޑުމެން އެންމެނަށް ވެސް ހާމަވާ އެއްކަމަކީ، މި ދެންނެވިހެން އެމްއެންޑީއެފްއަށް އެއްވެސް މައުލޫމާތެއް ނުލިބޭ ކަމަށް އެ ބޭފުޅުން ވިދާޅުވި ވިދާޅުވުމަކީ މުޅިއަކުން ތެދެއް ނޫންކަން. އިއްޒަތްތެރި ރައީސް، ހަމަލާޔަކާ ގުޅިގެން ހަމަލާ ދޭން އުޅޭ ގޮތުގެ ހުރިހާ މައުލޫމާތެއް އެއްވެސް އިންޓެލިޖެންސް ސަރވިސްއަކަށް އާއްމުގޮތެއްގަ ނުލިބޭ. ލިބެނީ އަބަދުވެސް ކޮންމެސް ކަހަލަ އިންޑިކޭޝަންތަކެއް. އެ އިންޑިކޭޝަންތައް އެމްއެންޑީއެފްއަށް ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން ލިބިފާ ވާކަން މި ރިޕޯޓުން ވަރަށް ސާފުކޮށް އެބަ ހާމަވޭ. އިއްޒަތްތެރި ރައީސް، މާޗް 12، 2021ގަ ހުޅުމާލޭގަ ރިޒްނާ ޒަރީރުގެ ކެމްޕޭން އިވެންޓެއްގަ ރައީސް ނަޝީދަށް ހަރުކަށި، ދީނީ ހަރުކަށި ފިކުރަށް ނިސްބަތްވާ ބަޔަކު ފާރަލަމުން ދިޔަ ކަން އެމަނިކުފާނުގެ ކްލޯޒް ޕްރޮޓެކްޝަން ގްރޫޕުން ފާހަގަކޮށް، އެކަން ޑިފެންސް މިނިސްޓްރީއަށް އަންގާ، އެމްއެންޑީއެފްއަށް އަންގާފާ ވާކަން މި އިންކުއައިރީ ރިޕޯޓުން އެބަ ހާމަވޭ. އެހެންކަމުން، އެއްވެސް މައުލޫމާތެއް، އެމަނިކުފާނަށް ހަމަލާއެއް އަންނަ ކަމުގެ ނޫނިއްޔާ ދޭން އުޅޭ ކަމުގެ އެއްވެސް މައުލޫމާތެއް ނުލިބޭ ކަމަށް އެމްއެންޑީއެފުން ވެސް އަދި ޑިފެންސް މިނިސްޓަރ ވެސް އެ ވިދާޅުވާ ވިދާޅުވުމަކީ ތެދެއް ނޫންކަން މި ރިޕޯޓުން ހަމަ ވަރަށް ސާފުކޮށް ހާމަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި އެކި އެކި ހަމަލާތަކުގެ މައުލޫމާތާ ގުޅިގެން ރައީސް ނަޝީދުގެ ތްރެޓް ލެވެލް ސިވިއާއިން ކްރިޓިކަލްއަށް ޖައްސާފާ ވާކަން ވެސް އަޅުގަނޑުމެންނަށް މި ރިޕޯޓުން ހާމަވޭ. ސިވިއާއިން ކްރިޓިކަލްއަށް މީހެއްގެ ތްރެޓް ލެވެލް ޖައްސާ އިރު، އޭގެން އެ ހާމަ ވަނީ އެމީހާޔަށް ކޮންމެ ވަގުތެއްގަވެސް، ކޮންމެ ވަގުތެއްގަވެސް ހަމަލާއެއް ދިނުމުގެ ފުރުސަތު އެބައޮތްކަން. އަދި އެ ފުރުސަތު އެހާމެ ބޮޑުކަން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުން، މި އިންކުއައިރީ ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ހާމަވާ އެއްކަމަކީ، މި ސިވިއާއިން ކްރިޓިކަލްއަށް އެމަނިކުފާނުގެ ތްރެޓް ލެވެލް ޖެއްސެވިޔަސް، އެމަނިކުފާނުގެ ކްލޯޒް ޕްރޮޓެކްޝަން ގްރޫޕް ނޫނިއްޔާ އެމަނިކުފާނުގެ ހަށިކޮޅު ސަލާމަތްކުރަން ރައްކާތެރިކަން އެމަނިކުފާނަށް ދޭން އެމަނިކުފާނުގެ އަރިހުގަ މަސައްކަތްކުރާ މީހުންނަށް މި މައުލޫމާތު ފުރިހަމަޔަށް ފޯރުކޮށްދީފާ ނުވާކަން. އިއްޒަތްތެރި ރައީސް، ސިވިއާއިން ކްރިޓިކަލްއަށް މީހެއްގެ ތްރެޓް ލެވެލް ޖައްސާއިރު، އެމީހަކަށް ފޯރުކޮށްދޭން ޖެހޭ ބައެއް ވަސީލަތްތައް ވެސް އެމްއެންޑީއެފްގެ އެކި އެކި ގަވާއިދުތަކުގަ ސާފުކޮށް ބުނާކަން މި ރިޕޯޓުން އެބަ ހާމަވޭ. އެހެން ނަމަވެސް، މި ވަސީލަތްތައް ރައީސް ނަޝީދަށް ފޯރުކޮށްދީފާ ނުވާކަން ހަމަ މި ރިޕޯޓުން އެއާ އެކު ހާމަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މިގޮތުން ތްރެޓް އެސެސްމަންޓް ރިޕޯޓެއްގަ ވަރަށް ސާފުކޮށް، ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްގެ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓެއްގަ އައިއީޑީއެއް މެދުވެރިކޮށް ނުވަތަ، އަޅުގަނޑު މިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުން އިއްޒަތްތެރި ރައީސް، އައިއީޑީއެއް ނުވަތަ ވެހިކަލް ބޯން އައިއީޑީއެއް މެދުވެރިކޮށް އެމަނިކުފާނަށް ހަމަލާއެއް ދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ލިބިގެން މިކަން ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއިން ފާހަގަކޮށްފާ ވާ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓެއް ވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ނަމަވެސް، މި މައުލޫމާތު އެމަނިކުފާނަށް އައިއީޑީއެއް މެދުވެރިކޮށް ނުވަތަ ވެހިކަލް ބޯން، ވެހިކަލެއްގަ ހަރުކޮށްގެން އެ ދެވޭ ހަމަލާ ދެވޭ ބޮމެއް އެމަނިކުފާނަށް ހަމަލާއެއް ދިނުމުގަ ބޭނުންކޮށްފާ ވާނެ ކަމުގެ މައުލޫމާތު އެމަނިކުފާނުގެ ކްލޯޒް ޕްރޮޓެކްޝަން ގްރޫޕަށް އަންގާފާ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މިކަން މި އިންކުއައިރީ ރިޕޯޓުން ވަރަށް ސާފުކޮށް ހާމަވޭ. އިއްޒަތްތެރި ރައީސް، ޕާކިން ޒޯން ކްލިއާ ކުރަން އެންގުމަށް ފަހު، އެއީ ހަމަ މިދެންނެވިހެން ވެހިކަލް ބޯން އައިއީޑީއެއް މެދުވެރިކޮށް އެމަނިކުފާނަށް ހަމަލާ ދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ލިބި، ޕާކިން ޒޯން ކްލިއާ ކުރަން އެންގި ނަމަވެސް، އެމަނިކުފާނުގެ ބޮޑީގާޑުންނަށް އެނގިފާ އޮތީ އެއީ ހިނގާ ބިގާވެ އުޅެން އުނދަގޫވެގެން އެބޭފުޅުން ކުރައްވާ ކަމެއް ކަމަށް. އެހެންވީމާ، ބޮމަކަށް ސަމާލުވުމުގެ މައުލޫމާތުވެސް، ސަމާލުވާން ލިބިދޭންޖެހޭ އެންމެ މިނިމަމް މައުލޫމާތުވެސް އެމަނިކުފާނުގެ ބޮޑީގާޑުންނަށް ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްގެ ފަރާތުން ލިބިފާ ނުވާކަން އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ކްރިޓިކަލް ލެވެލްގަ މީހަކަށް ދޭންޖެހޭ ބައެއް ވަސީލަތްތަކުގެ ތެރޭގަ ހަމަ މި ތްރެޓް އެސެސްމަންޓް ރިޕޯޓާ ގުޅިގެން ފާހަގަވެފަ އެބޮތް ޖޭމަރު، އެއީ އެމީހަކަށް ލިބިދޭން ޖެހޭ އެއް ވަސީލަތް. ސްވީޕް ކުރަން ބޭނުންކުރާ އެކި އާލާތްތައް އެއީ އެމީހަކަށް ފޯރުކޮށްދޭން ޖެހޭ ވަސީލަތްތައް. އެހެން ނަމަވެސް، ޖޭމަރެއްވެސް ސްވީޕް ކުރަން ބޭނުންކުރާ އެކި ވަސީލަތްތައްވެސް ރައީސް ނަޝީދަށް ފޯރުކޮށްދީފާ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ހަމަ މިއާއެކު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ފާހަގަކުރަން، އެދުވަހު އެމަނިކުފާނުގެ ބޮޑީގާޑުންނަށް މި އާލާތްތައް، މި ޑިވައިސްތައް ފޯރުކޮށްދީފާ ވީނަމަ، އެމަނިކުފާނަށް ދެވުން ހަމަލާ އަޅުގަނޑުމެންނަށް ހުއްޓުވުނީސް، ނުވަތަ އެ ހަމަލާ ތަންކޮޅެއް ކުޑަކުރެވުނީސްކަން އަޅުގަނޑުމެންނަށް މި އިންކުއައިރީ ރިޕޯޓުން ވަރަށް ސާފުވޭ. އިއްޒަތްތެރި ރައީސް، މި އިންކުއައިރީ ރިޕޯޓުން އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ، އެންމެ ކަންބޮޑުވާ އަނެއް ކަމަކީ، ޑިފެންސް މިނިސްޓަރ ވިދާޅުވެފައިވާ ވިދާޅުވުމެއް. އިއްޒަތްތެރި ރައީސް، ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނީ ފޯން ކޯލެއް، މައުލޫމާތެއް ނޫން. އެއީ މައުލޫމާތެއް ކަމަށް އަޅުގަނޑު ބަލަނީ މީހެއްގެ ނަމެއް ނުވަތަ ފޮލޯ ކުރެވޭނެ ކޮންމެވެސް ގޮތެއް އަޅުގަނޑަށް ފޯރުކޮށްދެއްވި ކަމަށް ވަންޏާ. އިއްޒަތްތެރި ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ފައިސާ ހަރަދުކޮށްގެން ބަޔަކު ހަމަލާއެއް ދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ފޯން ކޯލެއް ވިޔަސް އެހެން ގޮތަކުން ވިޔަސް ޑިފެންސް މިނިސްޓަރ އިއްޒަތްތެރި ރައީސް އެމަނިކުފާނުގެ ހަށިކޮޅު ރައްކާތެރިކުރުމަށް ހަވާލުވެފަ އޮންނަ މުއައްސަސާގެ އެންމެ އިސް ވެރިޔާއެއް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ފޯރުކޮށްދިނީމާ، އިންކުއައިރީއަށް ހާޒިރުވެ ވަޑައިގެން މިނިސްޓަރަކު އެއީ މައުލޫމާތެއް ކަމަށް ތިމަން ކަމަނާ ގަބޫލުފުޅު ނުކުރައްވަމޭ ވިދާޅުވީމާ، އެއީ އަޅުގަނޑަށް ވަރަށް ވަރަށް ޒިންމާދާރުކަން ކުޑަ އަމަލެއް. އިއްޒަތްތެރި ރައީސް، މި އިންކުއައިރީ ރިޕޯޓުން ހާމަވާ އަނެއް ކަމަކީ، މި މައުލޫމާތު އެކަމަނާއަށް ލިބިލެއްވުމުން، މީގެން އެއްވެސް މައުލޫމާތެއް އެއީ މުހިއްމު ކަމެއް ކަމަށް ދެކި، ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއާ އެކަމަނާ ހިއްސާ ކުރައްވާފަ ނުވާކަން މީވެސް އަޅުގަނޑު ހަމަ ހިތާމަކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ކްރެޑިބަލް މައުލޫމާތެއްތޯ ނޫންތޯ ކަނޑައަޅާނީކީއެއް އެ ޓެކްނިކަލް ނޯހައު ނޭނގޭ ސިޔާސީ މީހެއް ނޫން. އެ ސިޔާސީ މީހާގެ ޒިންމާޔަކީ އެ ޓެކްނިކަލް ނޯހައު އިނގޭނޭ މީހުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދިނުން. އެހެންނަމަވެސް، މި މައުލޫމާތު އެމީހުންނަށް ފޯރުކޮށް ނުދީ އޮތުމުގެ ސަބަބުން، އެއްވެސް ގޮތަކަށް ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއަށް މި މައުލޫމާތު ލިބިފާ، ފޯރުވެފާ ނުވާކަން އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ކަމާ ބެހޭ މާހިރުން، ޑިފެންސް މިނިސްޓްރީގެ ތެރޭގެ ކަމާ ބެހޭ މާހިރުން އިންކުއައިރީއަށް ހާޒިރުވެވަޑައިގެން ވިދާޅުވެފަ ވަނީ، ކްރިޓިކަލް ލެވެލްގަ ތްރެޓް ލެވެލް ހުންނަ އެއްވެސް މީހަކާ ބެހޭ އިންޓެލިޖެންސްގެ އެއްވެސް މައުލޫމާތެއް އެއްވެސް މިންވަރަކަށް ޑިސްރިގާޑް ކޮށްގެން ނުވާނެ ކަމަށް. އެހެންނަމަވެސް، އެބޭފުޅުންނާ މި މައުލޫމާތު ހިއްސާވެސް ނުކުރައްވާ ކަމީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިހުމާލު ކޮޅުން ލާފައިވާ ކަމުގެ ހެއްކެއް. އިއްޒަތްތެރި ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ދެވުނު ހަމަލާ ދެވުނީކީއެއް ބަޔަކު މީހުންނަށް ނޭނގިއެއް ނޫން. ތަކުރާރުކޮށް، ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން އެމަނިކުފާނަށް ދެވުނު ހަމަލާ ދެވެން އުޅޭ ކަމާ، ދެވެން އުޅޭ ގޮތްވެސް ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއަށް ކޮންމެވެސް ގޮތަކުން އެނގިފައިވާކަން މި އިންކުއައިރީ ރިޕޯޓުން އެބަ ހާމަވޭ. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ހަޔާތުގަ، ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވަރަށް ލަދުވެތި ދުވަހެއް. ދިވެހިރާއްޖޭގެ މުއައްސަސާތަކަށް އެނގިތިބެ، ދިވެހިރާއްޖޭގެ މުއައްސަސާތަކަށް އެނގިތިބެ، މި ދައުލަތުގެ އެއްބާރުގެ އިސް ވެރިޔާއަށް މި ދެވުނު ހަމަލާ ނުހުއްޓުވުނު ކަމީ، މި އިންކުއައިރީ ރިޕޯޓުން ހާމަވާ ލަދުވެތި ހަގީގަތެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގޮވާލަން، މި އިންކުއައިރީ ރިޕޯޓުގެ ރެކޮމެންޑޭޝަންސްގަ އެބަ ވޭ، އިހުމާލު ވެފައިވާ ފަރާތްތަކާ މެދު އަވަސް ހަރުދަނާ ފިޔަވަޅު އެޅުން. އަޅުގަނޑަށް އިނގޭ ދިވެހިރާއްޖޭގެ ހަޔާތުގަ މާޒީއަށް ބަލާއިރު މީ މާކަ ބޮޑަކަށް ވެފައި އޮތްކަމެއް ނޫންކަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އިހުލާސްތެރިކަމާއެކު މި ދައުލަތުގެ އިސް ވެރިންގެ ކިބައިން އެދެން މިފަހަރު ތިޔަހެން ނަހައްދަވާށޭ. މިފަހަރު ތިޔަހެން ނަހައްދަވާށޭ. މިފަހަރު މި ރެކޮމެންޑޭޝަންސްތައް އެއްކައިރިކޮށް ނުލައްވާށޭ. ހެޔޮނުވާނެ ތިހެން ހައްދަވަން. މި ދައްކަނީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ އެއްބާރުގެ އެންމެ އިސް ވެރިޔާ މަޖީދީމަގުގެ މެދުގަ ގޮއްވާލަން އުޅުން ވާހަކަ އިއްޒަތްތެރި ރައީސް. މިކީއެއް ކުޑަ ވާހަކައެއް ނޫނޭ. ކަނޑައެޅިގެން، ކަނޑައެޅިގެން އިހުމާލަކަށްފަހު އިހުމާލެއް، އިހުމާލަކަށްފަހު އިހުމާލެއް. މި އިންކުއައިރީ ރިޕޯޓުން ހާމަވާއިރު، އެކަންކަމާ މެދު ފިޔަވަޅު ނާޅާ އަޅުގަނޑުމެން ތިބޭ ކަމަށް ވަންޏާ، 2 މަސް ދުވަހު 241ގެ އިއްޒަތްތެރި މެންބަރުން މިކުރެއްވި ބުރަ މަސައްކަތުގެ އެއްވެސް ބޭނުމެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މި ކަންކަމާ މެދު ހަރުދަނާ ފިޔަވަޅުތައް އެޅެން އެބަ ޖެހޭ، އަދި މިކަން ދިވެހިރާއްޖޭގަ ތަކުރާރު ނުވާނެހެން އަޅުގަނޑުމެން ފިޔަވަޅުތައް އަޅަން އެބަ ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެންބަރު. ތާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުހައްމަދު ޣައްސާން މައުމޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ނުރައްކާތެރި ހަމަލާއިން ރައީސް ނަޝީދުގެ ފުރާނަފުޅު ސަލާމަތްކޮށްދެއްވި ކަމަށްޓަކާ، ގަދަފަދަވަންތަ، އޯގާވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. އިއްޒަތްތެރި ރައީސް، ސަލާމަތީ ޚިދްމަތްތަކާ ބެހޭ ކޮމިޓީން މަޖިލީހުގެ ތަޅުމަށް ހުށަހަޅުއްވާފަ މިއޮތް ރިޕޯޓުގެ އެއްވަނަ ޖަދުވަލުގަ އޮތް ޕާލަމެންޓްރީ އިންކުއައިރީގެ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް އުޅުނިން. މި ހާދިސާއާ ގުޅޭ މައުލޫމާތުތައް އަޅުގަނޑުގެ ލޯ ކުރިމަތީގަ ނިއުޅެމުން ދިޔަ ވަގުތު ވަރަށް ތަފާތު އިޙްސާސްތަކެއް ކުރެވުނު. އެ ނުރައްކާތެރި ރޭ، އެ ބިރުވެރި ރޭ، ގައުމު ސިއްސުވާލި ރޭ، އިއްޒަތްތެރި ރައީސް، 6 މޭ 2021 ވީ ބުރާސްފަތި ދުވަހުގެ ރޭ، ރައީސް މުހައްމަދު ނަޝީދުގެ ކްލޯޒް ޕްރޮޓެކްޝަން ޓީމް އެމަނިކުފާނު ދިރިއުޅުއްވާ ގެކޮޅަށް ސިފައިންގެ ޤައުމީ ވާޖިބު އަދާކުރެއްވުމަށްޓަކާ އެރޭ ގާތްގަނޑަކަށް 8 ޖަހާކަންހާއިރު ވަޑައިންނެވި. އެބޭފުޅުންގެ އެ ވަޑައިގަތުން އަޅުގަނޑަށް ސިފަކުރެވެނީ ހިކިދިޔާގަ ގާގިނަ ފުއްޓަރެއްގެ މައްޗަށް ހުސްފަޔާ ކަނުބަނދެފަ ބަޔަކު ގެންގޮސް ދޫކޮށްލާ ކުރިއަށް ހިނގަން ބުނެވުނު ބައެއްގެ ގޮތުގަ. އިއްޒަތްތެރި ރައީސް، އެހެނީ ރައީސް ނަޝީދަށް އެވަގުތު ކުރިމަތިވެފަ ހުރި ނުރައްކާތައް އެމީހުންނަކަށް ކިޔާދެވިފައެއް ނެތް. އެ ހާލަތުގަ އެމަނިކުފާނުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ގެންގުޅެން ޖެހޭ އިކުއިޕްމަންޓެއް އެމީހުންނަށް ފޯރުކޮށްދެވިފައެއް ނެތް. ރައީސް ނަޝީދުގެ ތްރެޓް ލެވެލް އެމްއެންޑީއެފުން އެވަގުތު ކަނޑައަޅުއްވާފަ އޮތީ ކްރިޓިކަލްގަ. އިއްޒަތްތެރި ރައީސް، ކަށިބޯއަކަށް، ހިޔަމަޔަކަށް، ގާވިޔަ މަހަކަށް، ނޫނީ ތޫނު މުރަކަޔަކަށް އެރޭނީ ކޮން ވަގުތެއްގަ ކަމެއް ނޭނގެ. އެހެންނަމަވެސް ޔަގީންވަނީ ކޮންމެވެސް އެއްޗަކަށް އެރޭނެކަން، ފައި ކަފައިންދާނެކަން. އެކަން އެމީހުން އެރޭ އެތަނަށް ފޮނުވި މީހުންނަށް އެނގޭކަން. އިއްޒަތްތެރި ރައީސް، ކްރިޓިކަލްގެ މާނަޔަކީ އަދު ނޫނީ މާދަމާ ކޮންމެ ހިނދެއްގަވެސް ހަމަލާއެއް ދީފާނެކަން. The threat is imminent. ކޮންމެ ވަގުތެއްގަވެސް ރައީސް ނަޝީދަށް ހަމަލާ ދިނުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއްކަން. އިއްޒަތްތެރި ރައީސް، އައިއީޑީ ގޮއްވާލެވުނު ވަގުތު ސިފަކޮށްގެން ދަނީ ކްލޯޒް ޕްރޮޓެކްޝަން ޓީމްގެ ބަނދެފަ އޮތް ކަނު މޮހާލެވުނު ވަގުތެއްހެން. ކާރީގަ ވަރަށް ރީތި ދޮންވެލިގަނޑެއް އޮތީމަ ހަލުވިކޮށް ދުވެލާފަ ދޮންވެލިގަނޑު މަތީގަ ދާފަދައިން ހަރަކާތްތެރިވި. ރައީސް ނަޝީދު ވެއްޓިވަޑައިން ބިންމަތީ ނުޖެހެނިސް ހިފަހައްޓަވާ ދުވާ ކާރަކަށް ލައިގެން އެމަނިކުފާނު ހޭފުޅު ހުރިކަން ކަށަވަރު ކުރަމުން ހޮސްޕިޓަލަށް ގެންދެވި. އޮޕަރޭޝަން ޕްރޮސީޖާގަ ކަނޑައެޅިފަ އޮތް ގޮތަށް އަކުރުން އަކުރަށް އެ ހިތްވަރުގަދަ ދިވެހި ސިފައިން އަމަލުކުރި. އިއްޒަތްތެރި ރައީސް، އެމަނިކުފާނަށް އޭޑީކޭގަ ފަރުވާ ދެއްވި ޑޮކްޓަރުންނާ، ނަރުހުންނާ، މެޑިކަލް ސްޓާފުންނާ އަދި ހުރިހާ މުވައްޒަފުންނަށް ވެސް އައްސަރިބަހާ ސާބަސް ހައްގު. ވަރަށް ގިނަގުނަ ހާނީކަތަކެއް ލިބިވަޑައިންފަ އެވަގުތު ރައީސް ނަޝީދު އޮންނެވި. ހަށިކޮޅު ފުރާނައިން ގޮއްސަ އޮތީ، ފުރާނާ ލާފަ އޮތީ، ރޭޒަ ފުއްތަކެއް އަދި އެނޫން ވެސް އެއްޗިހިތައް ވަދެގެން. ވަރަށް އުނދަގޫ ސަރޖަރީތަކެއް ގިނަ ވަގުތެއްގަ އިޚްލާޞްތެރިކަމާ އެއްކޮށް، ކެއުމެއް ބުޔުމެއް ނެތި، ނިދުމެއް ނެތި، އެ ޓީމުން މަސައްކަތް ކުރައްވައިގެން ރައީސް ނަޝީދު ސަލާމަތް ކޮށްދެއްވި. އިއްޒަތްތެރި ރައީސް، ރައީސް ނަޝީދަށް މި ހަމަލާ ދީފަ ވަނީ ވަރަށް ދުރާލާ ކަނޑައަޅައިގެން، ރޭވުންތަކެއް ރާވައިގެން، އެމަނިކުފާނަށް ފާރަލައިގެން، އެމަނިކުފާނުގެ ސެކިއުރިޓީ ލެވެލް އެސެސްކޮށްގެން، ހަމަލާ ދޭނީ ކިހިނެއްތޯ ކަނޑައަޅައިގެން، ހަމަލާ ދޭނީ ކޮން ވަގުތެއްގަކަން ނިންމައިގެން. އިއްޒަތްތެރި ރައީސް، މިހެން މި ދެންނެވީ، އެ ސައިކަލު އެތާ ބެހެއްޓި ފަހުން އެތަކެއް ފަހަރު އޭގެ ކުރިމަތިން ރައީސް ނަޝީދު ހުރަސް ކުރައްވާފަ ވޭ. އިއްޒަތްތެރި ރައީސް، ރޭވުމާ ފާރަލުމުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި އިނގެނީ މި އިންކުއައިރީގެ މަސައްކަތަށް ހޯދި ހޯދުންތަކުގެ ތެރޭގަ 2020 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ވެސް ދިވެހި ސިފައިންގެ ޖާސޫސީ ވުޒާރާޔަށް ރައީސް ނަޝީދަށް ފާރަލާ، އެމަނިކުފާނުގެ ސެކިއުރިޓީ ލެވެލް އެސެސް ކުރަމުންދާކަން ވަކި ފިކުރަކަށް ހަރުކަށި ފިކުރަށް ނިސްބަތްވާ ބަޔަކު ކުރަމުންދާކަން އެނގިފަވާކަން މި އިންކުއައިރީން ހޯދިފަވާތީ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ސިފައިންނާ ފުލުހުންނަކީ ޤައުމު ފަޚުރުވެރިވާންޖެހޭ ބައެއް. އިއްޒަތްތެރި ރައީސް، އެ ފަހުލަވާނުން މަސައްކަތް ކުރަމުން އައީ ވަރަށް ހުނަރުވެރިކަމާއެއްކޮށް. ވަކިން ޚާއްޞަކޮށް، ދިވެހި ސިފައިންނާ ފުލުހުންގެ ޖާސޫސީ ވުޒާރާތަކުގަ ތިބީ ހުނަރުވެރި، ވެލް ޓްރެއިންޑް، ޤައުމަށް ވަފާތެރި ސޯލްޖަރސް. އިއްޒަތްތެރި ރައީސް، މި ހާދިސާ ހިނގާގެން މި މައުލޫމާތުތައް ހޯދަމުން ދާ ވަގުތު، އަޅުގަނޑުގެ ހިތަށް އަންނަނީ 2015 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 28 ވަނަ ދުހު އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް އަވަހާރަކޮށްލަން ދެވުނު ހަމަ މިފަދަ ހަމަލާގެ މަތިން. މި އިންކުއައިރީގެ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިހާރު ކަށަވަރު ކުރެވިފަ އެބައޮތް ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސަސްއަށް އޭރު އެ ހަމަލާ ދޭން އުޅޭ ކަމުގެ އިންޑިކޭޓަރސްތައް ލިބިގެން އެކަން ފްލޭގް ކޮށްފަ ވާކަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ އެދުވަހުން ފެށިގެން 17 ނޮވެމްބަރު 2018އަށް ހަމަޔަށް ދިވެހި ޤައުމު އެފަދަ ދެވަނަ ހާދިސާއެއް ހިނގިޔަ ނުދީ ދެމެހެއްޓިފަ ވަނީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނެންގެވި ހަރުދަނާ ފިޔަވަޅުތަކެއްގެ ސަބަބުން. މި ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ހިންގެވި އިންކުއައިރީއަކަށް ފެނިގެން، އޭރުގެ ޑިފެންސް މިނިސްޓަރާ ކޮމިޝަނަރ އޮފް ޕޮލިސް މަޤާމްގެ ޒިންމާ އަދާކުރެއްވިފަ ނުވާކަމަށް ފެނިގެން، ވަގުތުން ވަގުތަށް ވަޒީފާއިން ވަކިކުރައްވާފަވާތީ. އިއްޒަތްތެރި ރައީސް، މިވަގުތަކީ، މިހާރު މި ހިނގާ ހާލަތަކީ، ޤައުމަށްޓަކާ، ދިވެހި ރައްޔިތުންގެ ސަލާމަތަށްޓަކާ މިފަދަ ފިޔަވަޅުތަކެއް އަޅުއްވަން ޖެހޭ ވަގުތެއްކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މި ކޮމިޓީގެ މުޤައްރިރަށާ، މި ކޮމިޓީގަ މަސައްކަތް ކުރެއްވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ވެސް ޝުކުރު ދަންނަވަން. މި ރިޕޯޓް ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ތި ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން އަޅުގަނޑު ކޮމިޓީގެ ރިޕޯޓުގެ ރެކޮމެންޑޭޝަންތަކުގެ ތެރެއިން 12.13، ސޮފްހާ ނަމްބަރު 235 އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މޭ 6، 2021 ވަނަ ދުވަހު ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ހަމަލާޔާ ގުޅިގެން، އެވަގުތު ރައީސް މުހައްމަދު ނަޝީދުގެ އަރިހުގަ ހަރަކާތްތެރިވި ސާޖަންޓް އިލްހާމް އާދަމް، ޕްރައިވެޓް މުހައްމަދު ރިޝްވާން އަދި ކޯޕްރަލް މުހައްމަދު ނިޔާޒް ދެއްކެވި އާދަޔާ ހިލާފް ހިތްވަރާއި، އިޚްލާޞްތެރިކަމާ، ސިފައިންގެ ވާޖިބާއި މަސްއޫލިއްޔަތު އަދާކުރެއްވުމުގަ ދެއްކެވި ސާބިތުކަން މުއައްސަސާ ފެންވަރުގަޔާއި ގައުމީ ފެންވަރުގަ ފާހަގަކުރުމަށް. އެއީ މި ކޮމިޓީ ރިޕޯޓުގެ އެއް ރެކޮމެންޑޭޝަން. އަދި އަޅުގަނޑު ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުން ރިޕޯޓުގެ ސޮފްހާ ނަމްބަރު 37، 10.1.13، ސާޖަންޓް އިލްހާމް އާދަމް އަޅުގަނޑުމެންނަށް ދެއްވި އިންޓަވިއުގަ ވިދާޅުވި އެ ބަސްކޮޅު. އެއީ ހާދިސާ ހިނގި ވަގުތު އެ މަންޒަރު ސިފަކުރައްވަމުން ހަނދާނަށް ގެންނަވަމުން ސާޖަންޓް އިލްހާމްގެ ބަސްކޮޅު. ރައީސް އެއްކޮށް ބިންމައްޗަށް ނުވެއްޓެނީސް އަޅުގަނޑު ރައީސް ގައިގަ ހިފެހެއްޓިއްޖެ. ތިބޭފުޅުން ސިފަކޮށްލައްވާ އެ މަންޒަރު. އައިއީޑީއެއް ގޮވައިގެން ސާޖަންޓް އިލްހާމަށް ހަމަލާ ލިބި ޒަހަމްވެފަ ވީ ވަގުތެއްގަ އެ ވިދާޅުވީ، ރައީސް ބިންމަތީގަ ނުޖެހެނީސް ތިމަންނާ ރައީސް އުފުލާލައިފީމޭ. އަދި އަޅުގަނޑު ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުން ސޮފްހާ ނަމްބަރު 40. މިއީ އޭޑީކޭއަށް ރައީސް ގެންދެވުމަށް ފަހު ސާޖަންޓް އިލްހާމްގެ ހަނދާނުން ބަސްކޮޅެއް. ދެން އެކަންތައް ހިނގިއިރު ވެސް އަޅުގަނޑުގެ ނަޒަރުން ރައީސް ގެއްލުވާ ނުލަން. އަޅުގަނޑު ދިޔައީ ނަރުހުން ގާތްވި ފަހުން ނަޒަރުން ގެއްލުވާ ނުލާ އަޅުގަނޑު މިކަން ކުރީ. ދެން އޭރު ނަރުހުން ދިޔައީ ފަރުވާ ދެއްވުން. މި ކިޔަނީ ފަޓުލޫނު އެއްޗިހި ކޮށާފަ ގަމީސް ނަގާ އެގޮތަށް ފަރުވާ ދެމުން ދިޔައީ. ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ އެތާ ތެރޭގަ 10 ނޫނީ 15 މިނެޓު އަޅުގަނޑު ހަނދާންވަނީ. އޮވެފަ އައިސް އެތާ ޑޮކްޓަރު ބުނާ އަޑު އިވޭ ތިއޭޓަރަށް ބަދަލު ކުރާށޭ. ކިޔާފާ ހަމަ އެވަގުތު އެތަނުން އެނދުމައްޗަށް ލީމާ އަޅުގަނޑު ހަމަ އެނދުގެ އެއްފަޅީގާ ހުރެގެން ގޮސް ލިފްޓަށް ލާފާ ތިއޭޓަރަށް ވަންނަން ހެދީމާ އަޅުގަނޑު ރައީސް އަނެއްކާ ސުވާލުކޮށްލިން އަޅުގަނޑު، ރައީސް ކިހިނެއްތޯއޭ؟ ހަމަ އަޅުގަނޑަށް ޖަވާބު ދެއްވި ރަނގަޅޭ. އެއީ އަޅުގަނޑު އެ ޖަވާބު ހޯދީ މީހާ މި ކިޔަނީ ހޭނެތޭ ނޫނީ އެގޮތަށް އޮތްވާ ހޭނެތުނަ ނުދެއްޗޭ އޮތްތޯ ޔަގީން ކޮށްލަން ވެގެން އަޅުގަނޑު ސުވާލު ކުރީ. އަޅުގަނޑަށްވެސް އެނގޭ ރަނގަޅޭ ބުނާއިރުވެސް ރަނގަޅު ނޫންކަން މީހާ ފެނިފަ. މީ އެވަގުތު ސާޖަންޓް އިލްހާމަށް އަމިއްލަޔަށް ޒަހަމްވެ ހުންނަވައިގެން މަސައްކަތް ކުރެއްވި ގޮތް ސާޖަންޓް އިލްހާމްގެ ބަސްފުޅުން. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށް އެކަން މި ގެނައީ. އަޅުގަނޑުމެން އެ ބަތަލުން ގައުމީ ފެންވަރުގަ އަޅުގަނޑުމެން ފާހަގަ ކުރަން ޖެހޭނެ. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ފުރަތަމަ އަޅުގަނޑުގެ ވާހަކަ ފެށުމުގެ ކުރިން މަޖިލިސްގެ 241 ކޮމިޓީން މިހާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިހާ ބުރަ މަސައްކަތެއް ކުރުމަށްފަހު މި ގެންނެވި ފުރިހަމަ ރިޕޯޓަށް ޝުކުރު ދަންނަވަން. އަދި މި ކޮމިޓީގަ ކުޑަ ދުވަސްކޮޅެއްގަ އަޅުގަނޑަށްވެސް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނުއިރު، މި މަސައްކަތް ގެންދިޔަ ގޮތާ، މަސައްކަތްތައް ރޭވެމުން ދިޔަ ގޮތާ، މަސައްކަތް ހިނގަމުން ދިޔަ ގޮތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު. އަދި އޭގެ ފަހުން ވެސް މި ފުރިހަމައަށް މިކަން ވެފަވާތީ އަޅުގަނޑު އުފާކުރަން. އަދި ކޮމިޓީގެ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. މި ރިޕޯޓް ބަލާލީމަ އެބަ ސާފުވޭ މީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާ ތަނަށް މިހާ ސާފުކޮށް މި ޒާތުގެ ރިޕޯޓެއް މި ރާއްޖޭގަ މިކަހަލަ ކަމެއްގަ މި އިންކުއަރީއެއް ހިންގާ މިހާ ސާފުކޮށް ނެރެފަވާ ހަމައެކަނި ރިޕޯޓް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުގަ ވާ ކަންތައްތަކަށް ބަލާއިރު، 6 މޭ 2021 މިއަހަރު 6 މޭ ވަނަ ދުވަހުގެ ރޭ އިރުއޮއްސިގެން އައި ވަގުތު، ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް މިދިން ހަމަލާޔާ ބަލާއިރު، މީ ކިހިނެއް ހިނގާ ދިޔަ ކަމެއްތޯ، މިކަމުގަ ދިމާވެފަވަނީ ކޮންކޮން ކަމެއްތޯ، އަޅުގަނޑުމެން މި ރިޕޯޓް ބަލާލީމަ ކޮންމެސް ވަރަކަށް ސާފުވެގެންދޭ. ރައީސް، މި ރިޕޯޓުގަ ސާފުކޮށް ފާހަގަކުރައްވާފައިވޭ، 6 މޭ 2021 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ހަމަލާ އަކީ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ދިން ހަމަލާއެއްކަން. އަދި މި ހަމަލާ ދީފައިވަނީ އައިއީޑީއެއް ގޮއްވާލައިގެން ކަމާއި، އަދި އެމްއެންޑީއެފަށް އެފަދަ ހަމަލާއެއް ދީފާނެ ކަމުގެ އެއްވެސް އިންޑިކޭޓާއެއް ލިބިފައި ނުވާކަމަށް މި އެންކުއަރީއަށް ގަބޫލު ނުކުރެވޭ ކަމަށް. އެމްއެންޑީއެފުން މި ރިޕޯޓް ބަލާލީމަ މައުލޫމާތު ދެއްވަމުން ކޮމިޓީއާ ހިއްސާކުރައްވާފައިވާ ކަމަށް ރިޕޯޓުގަ ބަޔާންކުރޭ، ސްޕެސިފިކް މައުލޫމާތެއް ނުވަތަ އިންޓެލިޖެންސެއް އެ މުއައްސަސާއަށް ލިބިފައި ނުވާ ކަމަށް. އެހެންނަމަވެސް މި ކޮމިޓީ ރިޕޯޓުގަ ބަޔާންކޮށްފަވޭ، ދުނިޔޭގެ އެކި ކަންތައްތައް، އެކި ހިސާބުތަކުގަ އިންޓެލިޖެންސް އިދާރާތަކަށް މައުލޫމާތު ނުލިބިވެސް ކަންތައްތައް ހިނގާފަވާ ކަމަށް. އަނެއްބައި ފަހަރު މައުލޫމާތު ނުވަތަ އިންޑިކޭޓަރސް ލިބިގެން ހަމަލާ ދީފަވެސް އެބަހުރި ކަމަށް. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ދޭ ޓެރަރިސްޓް ހަމަލާއަކީ މަދު ފަހަރެއްގަ މެނުވީ ސްޕެސިފިކް އިންޓެލިޖެންސް ލިބިގެން ހިންގާފަވާ ޓެރަރިސްޓް ހަމަލާތަކެއް ނޫން. މިފަދަ ހަމަލާއެއްގެ ކުރިން ސްމޯކިން ގަންނެއް ފެނުމަކީ ނާދިރު ކަމެއް ކަމުގަ މި ރިޕޯޓުގަ ބަޔާންކޮށްފަ ވޭ. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުގަ އެބަ ބުނޭ، ހަމަލާ ދިންއިރު ސްޕެސިފިކް އިންޓެލިޖެންސް މައުލޫމާތެއް ލިބިފަ ނެތްކަމަށް އެމްއެންޑީއެފްގެ ބޭފުޅުން ބުނެފައިވި ކަމުގަ ވިޔަސް، އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމުގެ އިންޑިކޭޓަރސް ލިބިފައިވާ ކަމަށް، ފްލޭގް ވެފަވާ ކަންތައްތަކެއް ވަރަށް ސާފުކޮށް މި ރިޕޯޓުގަ ފާހަގަކުރެވިފައިވޭ. އެގޮތުން ފާހަގަކުރެވިފައިވާ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން، މި ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ ބައެއް ކަންތައްތައް. އެއީ، ރައީސް ނަޝީދަށް ބަޔަކު ފާރަލާކަން، ހަރުކަށި ބަޔަކު ފާރަލަމުން ދާކަން، އެމްއެންޑީއެފްގެ އިންޓެލިޖެންސް ލިބިގެން، ފާރަލާކަން މައުލޫމާތު ލިބިފައިވޭ. އަދި އެ މައުލޫމާތާ ގުޅިގެން ޗީފް އޮފް ޑިފެންސް ފޯސް ވިދާޅުވެފައިވޭ، ހާއްސަ ގޮތެއްގައި ރައީސް މުހައްމަދު ނަޝީދަށް ފާރަލާ ކަމުގެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ލިބުނީ، ވަޑައިގަންނަވާ ތަންތަން ބަލާ ކަމުގެ މައުލޫމާތެއް ލިބުނީ. ޔައުމިއްޔާ ހަވާލާ ދީފަ މި ރިޕޯޓުގަ ބަޔާންކޮށްފަވޭ. އަދި ހަމައެކަނި އެބޭފުޅުން ރައީސް ނަޝީދަށް ފާރަލާ ކަމުގެ މައުލޫމާތު އެބޭފުޅުންނަށް ލިބުނީކީ ނޫން. ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ކަންތައްތައް ހުންނަ ނުހުންނަ ގޮތް ބަލާ އެސެސް ކުރާ ކަމުގެ މައުލޫމާތު ވެސް އެމްއެންޑީއެފަށް ލިބިފަވޭ. އެކަން ކުރާ ކަމުގެ މައުލޫމާތު ލިބިފަ ވަނިކޮށް، އަނެއްކާވެސް މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބު ތެރޭގަ ރައީސް ނަޝީދު ވަޑައިގެންނެވި ހުޅުމާލޭގެ އެމްޑީޕީގެ ކެންޑިޑޭޓް ރިޒްނާ ޒަރީރުގެ ކެމްޕޭން ޖަގަހަ ހުޅުވަން، އެއީ މާޗް 12 ވަނަ ދުވަހު. އެއިރު ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ލެވެލް ކްރިޓިކަލް ކަމަށް، ތްރެޓް ލެވެލް ކްރިޓިކަލް ކަމަށް ކަނޑައަޅާފަ އެމްއެންޑީއެފުން ވަނީ. އެތަނުގަ ބަޔަކު، ހަރުކަށި ފިކުރުގެ ބަޔަކު ރައީސް ނަޝީދަށް ފާރަލާ ކަމަށް މައުލޫމާތު ލިބިފަވޭ. އަދި އެދުވަހު އެތަނުގަ ކްލޯޒް ޕްރޮޓެކްޝަން ޓީމް މީހުންނަށް އެމީހުން ފެނިފަވެސް ވާކަން އެމީހުންނަށް މި ދީފަ ހުރި ބަޔާންތަކުން މައުލޫމާތު ދީފައިވާ ކަމަށް މި ރިޕޯޓުގަ ބަޔާންކުރޭ. މި ރިޕޯޓުގަ ވާ ގޮތުން ބަޔަކު މީހަކަށް ފާރަލާން އޮންނަނީ ދެ ސަބަބެއް. އެއް ސަބަބަކީ އެމީހަކު ކުރާ މަސައްކަތުގެ ޒާތުން ނުވަތަ ކުރާ ސިޔާސީ ކަންކަމުގެ ގޮތުން ޖާސޫސް ކުރަން ފާރަލުން. އެހެންނަމަވެސް މި ރިޕޯޓުގަ ހުރި ގޮތަށް ބަލާ އިރު، ރައީސް ނަޝީދަށް މި ފާރަލަނީ ޖާސޫސް ކުރާ ކަމަށެއް ނޫން. ރައީސް ނަޝީދު ކުރައްވާ މަސައްކަތަށް ޖާސޫސް ކުރުމުގެ ބޭނުމުގައެއް ނޫންކަން ވަރަށް ސާފުކޮށް އެމްއެންޑީއެފަށް ސާފުވެފަވޭ. ދެން އޮންނަނީ އެމީހަކަށް ހަމަލާއެއް ދިނުމަށް އެމީހަކަށް ފާރަލުން. ހަމަލާއެއް ދިނުމަށް ފާރަލާއިރު މި ބަލަނީ އެ މީހެއްގެ މޫވްމަންޓް ހުންނަނީ ކިހިނެއްތޯ، ކޮންއިރަކުތޯ ގެއިން ނިކުންނަނީ، ކޮންއިރަކުތޯ ތަނަކަށް ވަޑައިގަންނަވަނީ، ކޮންއިރަކުތޯ އެތަނުން ނިކުމެވަޑައިގަންނަވަނީ، ދެން ކޮންތަނަކުންތޯ، ކޮން މަގަކުންތޯ، ކާރީގަ ތިބެނީ ކޮން ބައެއްތޯ، ކިހިނެއްތޯ ވަޑައިގަންނަވަނީ، ހިންގަވާފަތޯ، ކާރުކޮޅުގަތޯ، ސައިކަލްގަތޯ، މިކަހަލަ ކަންތައްތައް ބަލާ މޫވްމަންޓްސް މި ބަލަނީ. މިކަން ބެލުމުގަ މި ރިޕޯޓުގަ ބަޔާންކުރެވިފައިވާ ގޮތުން މިކަހަލަ މީހުން ފާރަލާކަން އެބަ އިނގޭ، އަދި ސެކިއުރިޓީ ހުރިގޮތް ބަލާކަން އެބަ އިނގޭ، އަދި ކްރިޓިކަލްއަށް ތްރެޓް ލެވެލް ބަދަލުވި ފަހުން ވެސް ފާރަލާކަން ސާފުވެފަވޭ. އަދި ޖާސޫސް ކުރަން ނޫންކަން އެބަ އިނގޭ، އަދި ހަމަލާއެއް ދިނުމަށް ފާރަލާކަމަށް ގަބޫލު އެބަ ކުރެވޭ. ދެން އޮތީ މިކަހަލަ މީހުންގެ މީހަށް ހަމަލާއެއް ދެންޏާމު، އެ ހަމަލާއެއް ދިނުމުގެ އޮންނަނީ ކޮންކޮން ކަންތަކެއްތޯ؟ މައިގަނޑު ތިން ކަމެއް އޮންނަ ކަމަށް މި ކޮމިޓީއަށް މައުލޫމާތު ދިން އެމްއެންޑީއެފްގެ ބޭފުޅުންނާ، ފުލުހުންގެ ބޭފުޅުންނާ އަދި މިކަމުގެ އެކްސްޕާޓް ބޭފުޅުން ވެސް މި ކޮމިޓީއަށް މައުލޫމާތު ހިއްސާކޮށްފަވޭ. އެއީ ހަމަލާއެއް ދޭން ރާވާ މީހުންގެ އިންޓެންޝަނެއް ހުރިތޯ؟ ފުރަތަމަ ކަމަކީ، އެމީހުންގެ އެކަހަލަ ކަމެއް ކުރުމަށް ހަމަލާއެއް ދިނުމުގެ ވިސްނުމެއް ފިކުރެއް އެމީހުން އެކަން ކުރަން ބޭނުންވޭތޯ؟ ވަރަށް ސާފުކޮށް އެމްއެންޑީއެފުން ވެސް ފުލުހުން ވެސް އެބަ ބުނެފަ މި ރިޕޯޓް ބަލާލީމަ، ރާއްޖޭގެ ހަރުކަށި ފިކުރުގެ މީހުން ރައީސް ނަޝީދަށް ހަމަލާއެއް ދޭން ބޭނުންވާކަން އުޅޭކަން، އެމީހުންގެ އިންޓެންޝަން، އެ މަގްސަދު، އެ ވިސްނުން، އެ ފިކުރު އެބަހުރިކަން. ދެން އޮތީ އެމީހުންގެ ކެޕޭސިޓީ ހުރިތޯ؟ ދެވަނަ ކަމަކީ ކެޕޭސިޓީ ހުރިތޯ ނޫންތޯ؟ ރައީސް ނަޝީދަށް ހަމަލާ ދޭން ބަޔަކު ރާވާ ވިސްނާ ފިކުރު ކުރަމުން ދާއިރު، އެމީހުންގެ އެ ކެޕޭސިޓީއާ، އެމީހުންގެ ކުޅަދާނަކަމާ، އެމީހުންގެ ޓެކްނޮލޮޖީއާ އެކަން ކުރާނެ ގޮތުގެ ފިކުރާ ގާބިލްކަމާ، އެކަމުގެ ހުނަރާ ތަޖުރިބާ އެމީހުންގެ ހުރިކަން އެމްއެންޑީއެފާ ފުލުހުންގެ ދީފަ ހުރި މައުލޫމާތުތަކުން މި ރިޕޯޓުން ސާފުވޭ. ދެން އޮތީ އެކްސެސް ކުރުން. އެއީ ތިންވަނަ ކަންތައް. އެމީހަކަށް އެކްސެސް، އެ ހަމަލާއެއް ދިނުމަށް އެމީހަކަށް އެކްސެސް ކުރެވޭނީ ކިހިނެއްތޯ؟ އެމީހަކަށް ގޮސް އެ ހަމަލާ ދޭނީ ކިހިނެއްތޯ؟ އެކަންތައްތައް ކޮންޓްރޯލް ކުރުން މިއޮތީ. އެއީ ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ވަރުގަދަކޮށްގެން ކުރާ ކަމެއް. ސެކިއުރިޓީ ބަލަހައްޓައިގެން ކުރާ ކަމެއް. މި ހަމަލާއެއް ބަލާއިރު، ރައީސް ނަޝީދުގެ ތްރެޓް ލެވެލް ކްރިޓިކަލްއަށް ބަދަލުވެފަ، އަދި ސެކިއުރިޓީ އެންމެ ހައި ލެވެލްއަށް ބަދަލުވެފަ ކޮށްފައިވާކަން މި ރިޕޯޓުގަ ބަޔާންކޮށްފައިވޭ އެމްއެންޑީއެފާ ހަވާލާދީ. އެކްސެސް ކޮންޓްރޯލް ކުރަން ތިބި ސެކިއުރިޓީ ފަރާތްތަކަށް ސެކިއުރިޓީ ދެމުން ދަނިކޮށް މި ހަމަލާ ހިނގާފަ ވަނީ. އަޅުގަނޑުމެންނަށް އެބަ ސާފުކޮށް އެބަ އެނގޭ އެހެންވީމަ އެކްސެސް ކޮންޓްރޯލެއް ނުވިކަން. އެމީހުންނަށް އެކްސެސް ހޯދިއްޖެކަން. މިއަދު ހަމައެކަނި ރައީސް ނަޝީދަށް އަމާޒުކޮށްގެން މި ހަމަލާ ދިނީ. މިކަން ބަލާ، މިކަމަށް ރަނގަޅުކުރަންޖެހޭ ކަންތައްތައް މި ރިޕޯޓުގެ ރިކޮމެންޑޭޝަންސްގަ ސާފުކޮށް އެބަ ބުނޭ. އެ ކަންތައްތައް ރަނގަޅު ނުވެއްޖެ ނަމަ، ދެން އެމީހުން ދޭ ހަމަލާ މިއަށްވުރެ އިތުރުވެގެން ދާނެ، ބާރުގަދަވެގެން ދާނެ. އެމީހުން އެކްސެސް ހޯދައިފި. އެހެންވީމަ، އެކަން މި ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. މި ރިޕޯޓަށް ބަލާއިރު، އެމީހުންގެ އިންޓެންޝަން އެބަހުރި، ކެޕޭސިޓީ އެބަހުރި، މި ހަރުކަށި ފިކުރު މީހުންގެ މި ވިސްނުމާ ފިކުރާ މި ހުރިހާ ކަމެއް ހުރިކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. މި ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ ގޮތުން، އެކްސެސް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް ރަނގަޅު ގޮތުގަ އެޅިފަ ނުވާކަމަށް ފާހަގަކުރެވިފައިވޭ. ފާރަލާކަން، މީގެ އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ފާރަލާކަން ސާފުކޮށް އެބަ އެނގޭ، ދީނީ ހަރުކަށި ފިކުރުގެ ބަޔަކު ފާރަލާކަން އެބަ އެނގޭ. އެއްފަހަރަކު ނޫން، ދެފަހަރަކު ނޫން. އަދި އަޅުގަނޑު މީގެ ފަހުން އެ ފާރަލާ ތަންތަނުގެ ވާހަކަ ފާހަގަކޮށްލާނަން. އެހެންނަމަވެސް ފާރަލާކަން އެބަ އެނގޭ. އެކަމަކު އެ ފާރަލާ މީހުންނަކީ ކޮބައިކަން، ކޮން ބައެއްކަން ހޯދިފައެއް ނުވޭ. ހޯދުމަށް އެކަށީގެންވާ މަސައްކަތްވެސް ކޮށްފަ ނެތްކަމަށް މި ރިޕޯޓުން ކޮމިޓީއަށް ގަބޫލުކުރެވޭ ކަމަށް ފާހަގަކޮށްފައެވެ. އެހެންވީމަ އެކްސެސް ކޮންޓްރޯލް ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތައް ކުރެވިފަ އޮތް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. މީ އަޅުގަނޑު ވަރަށް ހިތާމަކުރާ ކަމެއް. އެކަން ކުރަންޖެހޭ ޒިންމާ ހަވާލުވެފަ ތިބި ފަރާތުން ކުރަންޖެހޭ ކަންތައްތައް ރަނގަޅަށް ނުވެއްކަން މި ރިޕޯޓުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރިޕޯޓުގަ ރައީސް މުހައްމަދު ނަޝީދުގެ ތްރެޓް އެސެސްމަންޓެއް ހަދާފަ، އެކަމާ ގުޅިގެން އެ ރިޕޯޓެއް މި ކޮމިޓީގެ އެދުމަކަށް މަޖިލިސްއަށް ފޮނުވާފަވޭ. އެއީ 25 ފެބްރުއަރީ 2021 ވަނަ ދުވަހު ހަދާފަ އޮތް ތްރެޓް އެސެސްމަންޓް ރިޕޯޓެއް. އެހެންނަމަވެސް، މި ރިޕޯޓު މިހެން އޮއްވާ އަނެއްކާ ކޮމިޓީގެ ތެރެއިން އިތުރު ރިޕޯޓެއް ކޮމިޓީއަށް ލިބުނު، ކޮމިޓީގެ މަސައްކަތް ހިނގަމުން ދަނިކޮށް. އެއީ 3 މާޗް 2021 ވަނަ ދުވަހު ހަދާފަ ރިޕޯޓް. އެއީ ރައީސް ނަޝީދުގެ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓެއް. މި ދެ ރިޕޯޓުގައި އޮތީ އެއް ނަންބަރެއް. އެއް ނަންބަރެއް. އަޅުގަނޑު އެ ރިޕޯޓުގެ ތަފްސީލަށް އަދި ފަހުން ދާނަން. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ރިޕޯޓުގަ 25 މާޗުގަ ތައްޔާރުކޮށްފައި، ސިފައިންގެ ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއިން ތައްޔާރުކޮށްފައި ރިޕޯޓް އޮތްގޮތަކަށް ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބަލަހައްޓާ ފަރާތް އެއީ އެސްޕީޖީ، އެސްޕީޖީގެ ކްލޯޒް ޕްރޮޓެކްޝަން ޓީމަކަށް، އެސްޕީޖީއަކަށް އެ ރިޕޯޓެއް ލިބިފަކާއެއް ނެތް. އެމީހުންނަށް ލިބިފަ އޮތީ 3 މާޗުގަ ހަދާފައި އެ ނަންބަރުގެ އެހެން ރިޕޯޓެއް. އެ ރިޕޯޓުގެ މި ދެ ރިޕޯޓުގެ ފަރަގުތައް އެބަހުރި. އެހެންވީމަ، ފުރަތަމަ ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއިން ހަދާފައި ރިޕޯޓުގަ ހުރި ކަންތައްތަކެއް ސާފުކޮށެއް އެނގިފަކާއެއް ނެތް ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބަލަހައްޓާ އެސްޕީޖީއަށް. މި ރިޕޯޓުގަ ފުރަތަމަ 25 މާޗް ހަ ދުވަހުގެ ތަފާތެއް މި ދެ ރިޕޯޓުގެ ތާރީހުގަ އޮތީ. އެއް ނަންބަރެއްގެ ފުރަތަމަ ހަދާފައި ރިޕޯޓުގަ އެބަ ބުނޭ ރައީސް ނަޝީދު ދަތުރު ކުރައްވާއިރު، ގެއިން ނިކުމެ ވަޑައިގެން ދަތުރު ކުރައްވާ އިރު، ދަތުރު ކުރައްވާ މަގުގަ އައިއީޑީއެއް ނޫނީ ވެހިކަލް ބޯން އައިއީޑީއެއް އޮތްތޯ، ހަރުކޮށްފަ އިންތޯ ނެތްތޯ ބަލާ ޗެކް ކުރުމަށް ފަހުގަ ނޫނީ ދަތުރު ކުރުމުގެ ކުރިން ޗެކް ކުރައްވަން ޖެހޭނެ ކަމަށް. އެއީ ސައިކަލެއްގަ އައިއީޑީއެއް ނޫނީ ބޮމެއް ހަރުކޮށްފަ ގޮއްވާލަފާނެތީ، އެއީ ޕޮސިބިލިޓީއެއް ކަމަށް ޗީފް އޮފް ޑިފެންސް ފޯސް ވިދާޅުވި ޕްރެސް ކޮންފަރެންސްގަ ވެސް. އެހެންވީމަ، އެ ޕޮސިބިލިޓީސް އޮތްކަމަށް މި ރިޕޯޓުގަ ބަޔާންކޮށްފަ އޮތް. އެހެންވީމަ، އެކަން އެ މަގު އެގޮތަށް އައިއީޑީއެއް ނެތްކަމަށް ނޫނީ ވެހިކަލްއެއްގަ އައިއީޑީއެއް ހަރުކޮށްފަ ނެތްކަމަށް މަގު ޗެކްކޮށް ބަލާ ޔަގީން ކުރަން ޖެހޭނެ ކަމަށް މި ރިޕޯޓުގަ ބަޔާންކޮށްފައި. އެހެންނަމަވެސް މި ރިޕޯޓެއް ރައީސްގެ ސެކިއުރިޓީ ބަލަހައްޓާ އެސްޕީޖީއަށް ލިބިފައެއް ނެތް. އެމީހުންނަށް ލިބިފައި ރިޕޯޓުގަ ތަފާތުތަކެއް ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ތްރެޓް އެސެސްމަންޓުގެ ރިކޮމެންޑޭޝަންގައި ހުރި މައިގަނޑު ކަންތައްތަކަކީ އެއްޗެއް ގޮއްވާލައިގެން ހަމަލާއެއް ދިނުމުގެ ފުރުސަތު ކުޑަކުރުމަށް ދީފައިވާ ރިކޮމެންޑޭޝަންސް ތަކެއް ކަމަށް ފާހަގަކޮށްފައިވޭ. އެއްޗެއް ގޮއްވާލައިގެން ހަމަލާއެއް ދީފާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ، އެފަދަ ފުރުސަތެއް ނުދިނުމަށްޓަކާ އެ ރިކޮމެންޑޭޝަންސްގަ އެބައިތައް ހިމަނާފައިވާ ކަމަށް، އެ ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ ކަމަށް ފާހަގަވޭ. ދެން ރައީސް ނަޝީދުގެ ތްރެޓް ހިސްޓްރީއެއް މި ކޮމިޓީއަށް މި ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. މި ތްރެޓް ހިސްޓްރީއަށް ބަލާ އިރު، ރައީސް ނަޝީދަށް އެބަހުރި އެކި ފަހަރުމަތިން އެކި ގޮތްގޮތަށް ތްރެޓް އޮތްކަމަށް ބަޔާންކޮށްފަ. ފުރަތަމަ ކަމަކަށް އެބަ ފާހަގަކުރެވޭ 2020 ވަނަ އަހަރު ޔާގޫތުގޭގަ ރައީސް ދިރިއުޅުއްވި ދުވަސްކޮޅު އެގޭ ކާރިން ރައީސަށް ބަޔަކު ފާރަލާ ކަމަށް. އެއީ ހަމަ ދީނީ ހަރުކަށި ބަޔަކު ރައީސް ނަޝީދަށް ފާރަލާ ކަމަށް ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ޓީމަށް ފާހަގަވެ، އެކަން ރިޕޯޓް ކޮށްފަ އެބަވޭ. އަދި އެމީހުން ފުލުހުންނަށް ރިޕޯޓް ކޮށްފަ ފާރަލާ މީހުންގެ ރިޕޯޓް ކުރުމުން ފުލުހުން ވެސް އެކަމަށް އެޓެންޑް ކޮށްފަ އޮތްކަމަށް ފާހަގަކުރެވިފައިވޭ. ހަމަ އެއާ އެކީ ސުޕްރީމް ކޯޓަށް އަންހެން ފަނޑިޔާރުން އައްޔަން ކުރުމާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނަށާ ރައީސް ނަޝީދަކީ ޓާގެޓެއް ކަމަށް ކަނޑައަޅާ އޭގެ ތްރެޓް އޮތްކަމަށްވެސް ފާހަގަކުރެވިފައިވޭ. އަދި 2019 ވަނަ އަހަރު، އެއީ 2019 ވަނަ އަހަރު ސެޕްޓެމްބަރުގަ، އަދި އޭގެ އިތުރަށް 2019 ވަނަ އަހަރު ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ޖަލު ތެރޭގަ ވެސް ރައީސް ނަޝީދަށް ހަމަލާއެއް ދިނުމަށް، ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ބަޔަކު ރާވާ ކަމުގެ މައުލޫމާތު، އަމިއްލަ ފަރާތަކުން ޓުވީޓު ކޮށްފަވާ މައުލޫމާތުތަކާ ގުޅިގެން ވެސް އެމްއެންޑީއެފްގެ އިންޓެލިޖެންސުން މައްސަލަ އެކަން ބަލާފަވޭ. އެ ތްރެޓް ވެސް ލިބިފަވޭ. އަދި 2019 ވަނަ އަހަރު އޮކްޓޫބަރު މަހުގެ ތެރޭގަ ރައީސް ނަޝީދުގެ ބޮލަށް ވަޅިއެއް މެޔަށް ފުރޯއެއް ޖަހާފައި ހުރި ގޮތަށް ހަދާފައި ފޮޓޯއެއް އެންމެން އެކުގައި ދިވެހި މި ނަމުގައި ހިންގާ ފޭސްބުކް ޕޭޖެއްގައި ޝާއިޢުކޮށްފައިވާ ކަމުގެ މައުލޫމާތު ވެސް ޑިފެންސް މިނިސްޓްރީއަށް ލިބިފަވޭ. އަދި އެކަން ވެސް އެތަނުން ބަލާފަވޭ. އަދި 2020 ވަނަ އަހަރު ރޯދަމަހު ފަހު ދިހައެއްގައި ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލަން ރާވާ ކަމުގެ މައުލޫމާތު ލިބިގެން ސެކިއުރިޓީ ހައި ކުރި ކަމަށްވެސް އެންކުއަރީ ލިބިފަވާ ކަމަށް މި ރިޕޯޓުގަ ބަޔާންކޮށްފައެވެ. އަދި އޭގެ އިތުރަށް 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ބަޔަކަށް ހަވާލުކޮށް، އެމީހުންގެ މަސައްކަތަށް 5 މިލިއަން ރުފިޔާ ދީފައިވާ ކަމުގެ މައުލޫމާތު ވެސް އެމްއެންޑީއެފަށް ލިބިފައިވާ ކަމުގަ މި ރިޕޯޓުގަ ފާހަގަކުރެވިފައެވެ. އަދި ހަމަ އޭގެ އިތުރަށް ފާހަގަކޮށްފައެވެ. މި ލިބިފައިވާ ތްރެޓް ރިޕޯޓްތަކުގެ ތެރެއިން ބައެއް ކަންތައް. އަދި އޭގެ އިތުރަށް ފާހަގަކުރެވިފައި ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ހަތިޔާރާއި އެހެނިހެން ތަކެތި ހޯދާފައިވާ ކަމަށްވެސް އެމްއެންޑީއެފަށް މައުލޫމާތު ލިބިފައިވާ ކަމަށް. އަދި ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން 2019 ވަނަ އަހަރު ޖުލައި މަހުގެ ތެރޭގަވެސް ވީޑިއޯ މެދުވެރިކޮށް ވާހަކަތަކެއް ފެތުރި ހަމަލާ ދިނުމުގައި ޖިހާދަށް ދިއުމަށް ގޮވާފައެވެ. އަދި އެގޮތުން ހަރުކަށި ފިކުރުގެ ފަރާތްތަކުން ޓާގެޓްތައް ކަނޑައެޅުމުގައި ރައްޔިތުންގެ މަޖިލީހާއި މަޖިލީހުގެ މެމްބަރުންނަށް އަމާޒުކޮށް ހިތްވަރުދީފައިވާ ކަމަށް މައުލޫމާތު އެމްއެންޑީއެފަށް ލިބިގެން އެކަން ވެސް ބަލާފައެވެ. އަދި އެންމެ ފަހުން ރައީސް ނަޝީދަށް ހަމަލާ ދެވުނީ މޭ 6 ވަނަ ދުވަހު. މޭ 4 ވަނަ ދުވަހު މި ރިޕޯޓުގަ ވެސް ބަޔާންކޮށްފައެވެ. އަޅުގަނޑު ޑިފެންސް މިނިސްޓަރަށް ފޯނުކޮށްފަ، އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތު އަޅުގަނޑު ހިއްސާ ކުރިން. އެ ވާހަކަ މި ރިޕޯޓުގަ އެބައޮތް. އިއްޒަތްތެރި މެމްބަރުން ބެއްލެވީމަ އޭގެ ތަފްސީލް މި ރިޕޯޓުން ވަރަށް ސާފުކޮށް ފެނިގެން ދާނެ. އެއީ މި ރިޕޯޓުގެ 11.3.1. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ކުރީގެ ވެސް ދެންނެވިހެން، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރައީސް މުހައްމަދު ނަޝީދުގެ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓުގަ އެއް ނަންބަރެއްގަ ދެ ތާރީހެއްގަ ހަ ދުވަހުގެ ތަފާތެއްގަ އެއް ރިޕޯޓެއް އެކުލަވާލެވިފަ ވާކަން. އާދެ، އަޅުގަނޑު ކުރުކޮށްލާން، އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑަށް ދެއްވުން އަޅުގަނޑު އެދެން. އެއް ރިޕޯޓުގަ ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސް، ޑީއައިއެސް އިން ތައްޔާރުކޮށްފަ އޮޕަރޭޝަނަލް ކޮމާންޑަށް ހަވާލުކުރަން ތައްޔާރުކުރި ރިޕޯޓް. އެ ރިޕޯޓާ އެސްޕީޖީ ލިބިފައި ރިޕޯޓާ ހުރި ފަރަގަކީ، 25 ފެބްރުއަރީގަ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓުގަ ފާހަގަކުރެވިފައިވޭ، ދަތުރުކުރުމުގެ ކުރިން ކުރީބައިގަ މަގު އައިއީޑީ، ވީބީއައިޑީ، އެއީ ވެހިކަލް ބޯން އައިއީޑީއެއް ޝައްކުކުރެވޭ މީހުން ނެތްކަމަށް ޔަގީންކުރުން، ކްލިއާކުރުން ވަރަށް މުހިއްމު ކަމަށް އޭގަ ސާފުކޮށް ބަޔާންކޮށްފައެވެ. 3 މާޗުގަ ތައްޔާރުކޮށްފަ އެސްޕީޖީއަށް ދިން ރިޕޯޓުގަ ބަޔާންކޮށްފަ ވަނީ، ދަތުރުކުރުމުގެ ކުރިން ކުރީބައިގަ މަގު ސްކްރީން ކުރުމަށް ފަހު ކްލިއާ ކަން ޔަގީން ކުރަން ވަރަށް މުހިއްމު ކަމަށް. އެހެންވީމަ، ސެކިއުރިޓީ ބަލަހައްޓާ ފަރާތްތަކަށް ނޭނގޭ އެތާ އައިއީޑީއެއް، ވެހިކަލް ބޯން އައިއީޑީއެއް ބޮމެއް ހަރުކޮށްފަ ހުރުމަކީ ޕޮސިބިލިޓީއެއް ކަމަށް އެބޭފުޅުންނަކަށް ނޭނގެ. އެބޭފުޅުންނަށް އެނގޭނަމަ، ޖޭމަރެއް ހޯދައިގެން ވެސް އެކަން ކުރަން އެނގޭނެ. ޖޭމަރަށް ރިކުއެސްޓް ކުރަންޖެހޭ ސަބަބެއް އެސްޕީޖީއަކަށް، ކްލޯޒް ޕްރޮޓެކްޝަން ޓީމަކަށް ނޭނގޭ. އެ މައުލޫމާތެއް އެހާވަރަކަށް ސާފުކޮށް ލިބިފަކާއެއް ނެތް. އަދި ހަމަ އެއާއެކީ ރައީސް ނަޝީދު ގެކޮޅުގަ ހުންނަ މަގަކީ ގިނަ އަދަދެއްގެ ސައިކަލް ޕާކްކުރާ މަގަކަށް ވާތީ ގެކޮޅު ބޭރުގައި ސެކިއުރިޓީ ކެމެރާ ހަރުކޮށް މޮނިޓާ ކުރުން މުހިއްމު ކަމަށް ފާހަގަކޮށްފައިވޭ. ސެކިއުރިޓީ ޓީމުން ކެމެރާ ހަރުކުރުމުގެ މަސައްކަތް ކޮންމެސް ވަރަކަށް އެކަން ކުރަން އުޅެފައިވޭ. އަދި ސައިކަލް ހުސްކުރުމުގެ މަސައްކަތް އެމްއެންޑީއެފުން ކޮށްފައިވޭ. އެހެންނަމަވެސް ސެކިއުރިޓީ ޓީމަށް ސައިކަލް ހުސްކުރަން ބޭނުންވަނީ ކީއްވެގެން ކަމެއް ނޭނގެ. އެބޭފުޅުން އެ ޝަކުވާ ކޮށްފައިވޭ ރައީސް ނަޝީދު ކެނެރީގެ ބަދަލުވެ ވަޑައިގެންނެވި ދުވަހުން ފެށިގެން. އެހެންނަމަވެސް އެއީ އޭގަ އައިއީޑީއެއް ނޫނީ ވެހިކަލްއެއްގަ ބޮމެއް ހަރުކޮށްގެން ގޮއްވާލުމުގެ ޗާންސް އޮތްކަމަށް އެއްވެސް ތަނަކުން ރިކޮމެންޑް ކޮށްފަ އޮތްކަމަށް އެމީހުންނަކަށް ނޭނގެ. އެ ސެކިއުރިޓީ ޓީމަށް އިނގޭނަމަ ގޮސް ބުލްޑޯޒަރެއް ޖަހާފަ ނަސް އެ މަގު ހުސްކޮށްލެވުނީސް. އެހެންވީމަ އެ މައުލޫމާތު ނެތްކަމަށް މި ރިޕޯޓްގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ ވޭ. އަޅުގަނޑު ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވޭ، 6 މޭ 2000 ވަނަ ދުވަހު ރައީސް މުހައްމަދު ނަޝީދަށް ދީފައިވާ ހަމަލާއަކީ އަޅުގަނޑުމެން ކުށްވެރިކުރާ ކަމެއް. އަދި މި ރިޕޯޓުގަ ރިކޮމެންޑް ކޮށްފައިވާ ރިކޮމެންޑޭޝަންސްތަކަށް ސަރުކާރުން އަދި އަމަލުކުރަންޖެހޭ ހުރިހާ ފަރާތްތަކުން އަމަލު ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. އަމަލު ނުކޮށްފިނަމަ މިކަމަށް ކަހަލަ ކަންތައް ތަކުރާރުވުމަކީ އެކަށީގެންވާ ކަމެއް ކަމުގައި ވާތީވެސް އަދި މި ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގައި އަޅުގަނޑު ގަބޫލުކުރާތީ މި ރިކޮމެންޑޭޝަންސްތަކަށް ފުރިހަމަ އަމަލު ކުރުމަށް އަޅުގަނޑު ގޮވާލަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެންނަށް ހުށަހެޅުމެއް ލިބިފައި އެބަވޭ ހުރިހާ މެމްބަރުން ވާހަކަފުޅު ދައްކަވާ ނިމެންދެން ވަގުތު ކޮމިޓީ ރިޕޯޓްގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޭ 6، 2021ގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން މި ދެވުނު ޓެރަރިސްޓް ހަމަލާޔާ ގުޅިގެން 241 ކޮމިޓީން މި ކުރި ބުރަ މަސައްކަތް އަދި ވަރުގަދަ މަސައްކަތަށް އަޅުގަނޑު 241 ކޮމިޓީއަށް ޝުކުރު ދަންނަވަން އަދި މަރުޙަބާ ދަންނަވަން. އަދި މި ރިޕޯޓަށް މި ކުރަމުންދާ ބަހުސް ހުރިހާ މެމްބަރުން ވާހަކަދައްކާ ނިމެންދެން ބަހުސް ކުރިއަށް ގެންދަން އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ނަސީމް، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އާދެ، ޝައްކެއްވެސް ނެތް، މި އިއްޒަތްތެރި މަޖިލީހުން މިހާތަނަށް ދުވަހަކުވެސް ނުކުރާހާ ބުރަ މަސައްކަތެއް 241 ކޮމިޓީން އިޚްލާޞްތެރިކަމާއެއްކޮށް ކޮށްފަ މިވަނީ. މި ރިޕޯޓު ކިޔާލުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކުރި މަސައްކަތުގެ ބުރަ ކަން. އާދެ، އަޅުގަނޑު ވެސް މި ރިޕޯޓު ކިޔާލިން އަޅުގަނޑަށް ފާހަގަވާ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން އަޅުގަނޑަށް ފާހަގަވޭ މި ރިޕޯޓު ކިޔާލުމުން. އެގޮތުން އަޅުގަނޑު ދަންނަވާލަން، އިންޓެލިޖެންސް ފްލޯ ކުރުމުގެ ނޫނިޔާ އިންޓެލިޖެންސް ޕާސް ކުރުމުގެ ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން ފާހަގަވެގެންދޭ. އެގޮތުން ޕޮލިސްގެ ފަރާތުން އެމްއެންޑީއެފަށް މި ހަމަލާގެ މައުލޫމާތު ކޮންމެސް މި ހިއްސާ ކުރެވުނު ކަމަށް ޕޮލިހުން އެބަ ބުނޭ. އެހެންނަމަވެސް އެމްއެންޑީއެފުން އެބަ ބުނޭ ހިއްސާއެއް ނުކުރޭ. ކޮންބައެއް ދައްކާ ވާހަކައެއްތޯ ގަބޫލު ކުރަންވީ؟ ކޮންމެސް ބައެއް އެބަ އިތުރުފުޅު ހައްދަވާ މިތާގަ. އެބަ މިކަންކަން ބެލެންޖެހޭ އިއްޒަތްތެރި ރައީސް. އަދި ތްރެޓް ލެވެލް ކްރިޓިކަލްގަ ހުރި ކަމަށް މި ރިޕޯޓުގަ ފާހަގަވެ ކޮށްފަ އެބަވޭ. އިއްޒަތްތެރި މެމްބަރު ޣައްސާން ވިދާޅުވިހެން ކްރިޓިކަލް ލެވެލް އޭގެ މާނަޔަކީ ތްރެޓް އިޒް އިމިނަންޓޭ. ކޮންމެ ވަގުތެއް ކޮންމެ އިރެއްގަ ވެސް ހަމަލާ ދީފާނެ. ކޮންމެ ވަގުތެއް ކޮންމެ ތާކު ހުއްޓަ ވެސް ހަމަލާ ދީފާނެ. މިހެން މިކަން އޮއްވާ އެދެވޭ ސެކިއުރިޓީ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމަކަށް ފުރިހަމަ މައުލޫމާތު ލިބިފަވާ ކަމަކަށް މި ރިޕޯޓުން އެބަ އެނގޭ ނުލިބޭކަން. އެހެންވީމާ، މިތާގަވެސް މައްސަލައެއް އުޅޭކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މިހެން މި ކްރިޓިކަލް ލެވެލްގަ އޮންނަ އިރު، އެކްސްޕްލޯސިވް ސްވީޕް ކޮށްފަކާއެއް ނެތް. ކޮމިއުނިކޭޝަން ޖޭމަރސް ބޭނުންކޮށްފަކާއެއް ނެތް. ކްރިޓިކަލް ލެވެލްގަ މިއޮތީ. އެހެން ނަމަވެސް، މުހިއްމު ކަންކަމެއް ކުރެވިފަކާއެއް ނެތް. އޭގެ މާނަޔަކީ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމަކަށް ނޭނގެޔޭ ކުރަންވީ ކަމެއް. އަންގާފަކާއެއް ނެތޭ. އޭގެ އިތުރުން ވެރިންތަކެއް އިހުމާލުވެފަވާކަން މި ރިޕޯޓުން ދޭހަވޭ، ސާފުވޭ އެބަ. އަޅުގަނޑު ނުދަންނަވާނަން އިންޓެންޝަނަލީއޭ އިހުމާލުވީކީ. އެހެން ނަމަވެސް އިހުމާލު ވެފަވާކަން ކަށަވަރުވޭ އެބަ. މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއް ޑިފެންސް މިނިސްޓަރަށް ގުޅާފަ މި ހަމަލާ ދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ދިނީމާ، އެއީ ސީރިއަސްކޮށް ނަގަންޖެހޭ ކަމެއް. ސަމާސަޔަކަށް ހަދާލާފަ އެކަން އޮއްބާލައިގެން، ހަނދާން ނައްތާލައިގެން ހުރެގެން ނުވާނެ. މީ ބޮޑު އިހުމާލެއް އިއްޒަތްތެރި ރައީސް. މި ކަމަށް ފިޔަވަޅު ވެސް އެޅެން ޖެހޭނެ. ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ނެގްލިޖެންސް ވެސް ވަރަށް ހައި ކަމަށް މި ރިޕޯޓުން ސާފުވެގެން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުން އަދި ސާފުވާ އެއްކަމަކީ، ހަމަލާ ދޭން އެ މަސައްކަތް ކުރި މީހުން ހައްޔަރު ކުރެވުނު. އެހެން ނަމަވެސް، ހަމަލާއެއް ދެވޭނީ ބަޔަކު ރާވައިގެން. އެ ހަމަލާއެއް ދެވޭނީ ބަޔަކު ހަރަދުކޮށްގެން. މި ދެ ކަމެއް ސާފެއް ނުވޭ. ބެލުނު ކަމަކަށް ނުވޭ، އެނގޭ ކަމަކަށް ނުވޭ. ކަންބޮޑުވާ ކަމެއް އިއްޒަތްތެރި ރައީސް. ކޮން ބައެއްތޯ މި ހަމަލާ ރޭވީ، ކޮން ބައެއްތޯ ހަރަދު ކުރީ، މިކަން އެނގިގެން ނޫނިއްޔާ މި މައްސަލައެއް ނުނިމޭނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިހިސާބަށް ގެންދަން މި އިއްޒަތްތެރި މަޖިލީހުން އެޅެންޖެހޭ ބާރު މި މައްސަލަ ނިމެންދެކަން އަޅަންޖެހޭނެކަން އަޅުގަނޑު ދެކެން އިއްޒަތްތެރި ރައީސް. އެގޮތުން އަޅުގަނޑު އަދި އެއްކަމެއް ފާހަގަކޮށްލާނަން. މި ރިޕޯޓުން އަޅުގަނޑަށް ދޭހަވަނީ، އަޅުގަނޑުމެން މި މަޖިލީހަށް ހޮވުމާ ގުޅިގެން އަޅުގަނޑުމެން ޗުއްޓީއަށް ނުގޮސް ހެދި ޓެރަރިޒަމް ގާނޫނު 2 އަހަރު ވީއިރު، އޭގަ ހުރި ކަންކަން ފުރިހަމަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް. ފުރިހަމައެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. 2 އަހަރު ވީއިރު އެއްކަމެއްވެސް ނުވޭ އިއްޒަތްތެރި ރައީސް. ފާހަގަވެގެން އެބަދޭ. އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުން ކްލޯސް ޕްރޮޓެކްޝަން ޓީމުގަ ރައްޔިތުން މަޖިލިސް ރައީސްގެ ބޮޑީގާޑުން، ހާއްސަކޮށް ސާޖަންޓް އިލްހާމް ކުރެއްވި ބުރަ ހިތްވަރުގަދަ މަސައްކަތަށް. އެބޭފުޅުންނަށް ހައްގު އެ ތައުރީފް. ހަމައެކަނި ހައްގުވަނީ އެބޭފުޅުންނަށް. އަޅުގަނޑު އާދޭހާ އެއްކޮށް މި ދަންނަވަނީ، ރައްޔިތުންގެ ފަރާތުން އާދޭހާ އެއްކޮށް މި ދަންނަވަނީ، މި ދައުލަތުގަ ތިބި ވެރިން ކާރީގަ، މި ސަރުކާރުގަ ތިބި ވެރިން ކާރީގަ މި މައްސަލައަށް ހައްލު ހޯދާދޭށޭ، މި ރެކޮމެންޑޭޝަންތަކަށް ފުރިހަމައަށް އަމަލުކޮށްދޭށޭ. އެހެން ނޫން ނަމަ، މި ގައުމުގަ ސެކިއުރިޓީއެއް އެއްވެސް ފަރާތަކަށް ނުލިބޭނެ އިއްޒަތްތެރި ރައީސް. އެއްވެސް ފަރާތަކަށް ނުލިބޭނެ. މި ގައުމުގަ ނެތް މިހާރު ސެކިއުރިޓީއެއް. މި ރިޕޯޓުގަ ހުރި ރެކޮމެންޑޭޝަންތަކަށް މަސައްކަތްކޮށްގެން ނޫނިއްޔާ، މިކަންކަން ހައްލުކޮށްގެން ނޫނިއްޔާ، މި ގައުމުގަ ސަލާމަތާ ރައްކާތެރިކަމެއް ނޯންނާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ވެސް ރައީސްގެ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމްގެ މަސައްކަތުގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ސަމާލުކަމަށް ގެންނަން ކޮމިޓީ ރިޕޯޓުގެ 38 ވަނަ ސޮފްހާގެ 10.1.13. އެވަގުތު ކަން ހިނގާ ދިޔަ ގޮތުގެ ވާހަކައިގަ ސާޖަންޓް އިލްހާމް އާދަމް ރައީސް މުހައްމަދު ނަޝީދު ސެކިއުރިޓީ ކާރަށް އަރުވާ ކާރުގެ ސީޓުމަތީ ބާއްވަވާ، ރައީސް މުހައްމަދު ނަޝީދު ކަވަރ ކުރެވޭ ގޮތަށް ހިފަހައްޓައިގެން އޮންނަވާ، އޭޑީކޭ ހޮސްޕިޓަލަށް ދިއުމަށް ސާޖަންޓް އިލްހާމް ސެކިއުރިޓީ ކާރުގެ ޑްރައިވަރ ކޯޕްރަލް މުހައްމަދު ނިޔާޒަށް އެންގެވި ކަމަށް ވިދާޅުވޭ. ކާރުގެ ޑްރައިވަރާ ޖެހިގެން ހުރި ސީޓަށް އެރީ ޕްރައިވެޓް މުހައްމަދު ރިޝްވާން ކަމަށާއި، އަދި އެ ކާރު އެތަނުން އޭޑީކޭ ހޮސްޕިޓަލަށް ދިޔަ މަގުމަތީގަ ޕްރައިވެޓް މުހައްމަދު ރިޝްވާން ދިޔައީ ދުއްވަމުން ދިޔަ ކާރުގެ ދޮރު ތިރިކުރުމަށްފަހު، ހަޅޭއްލާ މަޖީދީ މަގުން ދުއްވަމުން ދިޔަ ވެހިކަލްތަކާއި މަޖީދީ މަގުގައި ތިބި މީހުން ދުރަށް ޖައްސަމުން މަސައްކަތް ކުރައްވަމުން އިންކުއައިރީއަށް މައުލޫމާތު ދެއްވާފައިވޭ. މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ފިރުޝާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޭ 6 ވަނަ ދުވަހުގެ ރޭ ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ހަމަލާއާ ގުޅިގެން ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީން މި ކޮށްފަވާ ބުރަ މަސައްކަތް އަދި ހޭދަކޮށްފަވާ ވަގުތު އަދި އެބޭފުޅުންގެ ކޮމިޓްމަންޓަށް ކޮމިޓީގެ މުގައްރިރާ، ކޮމިޓީގެ އެންމެހާ މެމްބަރުން އަދި މަޖިލީހުގެ ރިޔާސަތު ބަލަހައްޓާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހިތުގެ އެންމެ ހާލިސްކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން މި ރިޕޯޓް ކިޔާލީމާ ފާހަގަވާ އެންމެ ބޮޑު އެއް ކަމަކީ، ބޮޑު ބޮޑު އިހުމާލެއް މީގަ އޮތްކަން. މި ހާދިސާ ހިނގަން މެދުވެރިވި ސަބަބުތަކަށް ބަލާއިރު، އަދި މި ހާދިސާގެ މައުލޫމާތު ޑިފެންސް މިނިސްޓްރީއަށް ލިބިފަވާކަމާ، އަދި ރައީސް މުޙައްމަދު ނަޝީދުގެ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމަށް ނުވަތަ ބޮޑީގާޑުންނަށް މިފަދަ މައުލޫމާތު ހިއްސާ ކުރެވިފަ ނުވާކަން މި ރިޕޯޓުން ފާހަގަވޭ. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ސިފައެއްގަ ކޮންމެ ބޭފުޅަކު ޑިފެންސް މިނިސްޓަރަށް މައުލޫމާތެއް ދެއްވި ދިން ކަމުގަ ވިޔަސް، އެއީ ނޭޝަނަލް ސެކިއުރިޓީއަށް އެޓް ރިސްކް ކަމަކަށް ވާ ނަމަ، އެކަމެއް ބަލަން ޖެހޭނެ. ފޯނު ކޯލެކޭ ކިޔާފަ ނިންމާ ނުލެވޭނެ އިއްޒަތްތެރި ރައީސް. އެއީ ވަރަށް ބޮޑު ގޯހެއް. އޭގެ ނަތީޖާ ހަމަ ގޯސްވެގެން ދާނެ. އަޅުމެންނަށް މި ހާދިސާއިން ފެނިގެން ދިޔަ އިއްޒަތްތެރި މެމްބަރު، މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް އެ މައުލޫމާތު މޭ 4 ވަނަ ދުވަހު ދިން ކަމަށް މި ރިޕޯޓުގައި އެބަވޭ. އަދި އެކަމާ ގުޅިގެން މި ރިޕޯޓުގަ ހަމަ އެބަ ފާހަގަކޮށްފަވޭ، ޑިފެންސް މިނިސްޓަރު އެއީ އެކަމަނާއަށް ލިބިވަޑައިގަންނަ ފޯނު ކޯލެއްކަމާ މައުލޫމާތެއް ނޫން ކަމަށް ވިދާޅުވި. އިއްޒަތްތެރި ރައީސް، ކޮންކަހަލަ ވާހަކައެއްތޯ؟ ފޯން ކޯލަކީ ކޯއްޗެއްތޯ؟ ފޯން ކޯލެއްގެ ޒަރީއާއިން ލިބެނީ ކޯއްޗެއްތޯ؟ މައުލޫމާތެއް ނޫންތޯ؟ ކޮންކަހަލަ ވާހަކައެއްތޯ އެއީ؟ އަޅުގަނޑު ހަމަ އަޖައިބުވެއްޖެ. ވެވޭ ކޮންމެ އިހުމާލަކީ ދެވޭ ބޮޑު ހަމަލާއެއް. ވެވޭ ކޮންމެ އިހުމާލަކީ ނުރައްކަލަށް ހުށަހެޅޭ ކަމެއްކަން އެނގިވަޑާ ނުގަންނަވަނީތޯ އިއްޒަތްތެރި ރައީސް؟ މިއަދު މި ވާހަކަ ދައްކަން ދެރަވެސް ވޭ. ލަދުވެސް ގަނޭ. އިއްޒަތްތެރި ރައީސް، މީ އެމްޑީޕީގެ ވެރިކަމެއް، އެމްޑީޕީގެ ރައީސް އަދި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފަ ހުރި ބޭފުޅަކަށް ދެވުނު ހަމަލާއެއްގެ ވާހަކަ މި ދައްކަނީ. އަދި ރާއްޖޭގެ ޕާޓީތައް، ސިޔާސީ ޕާޓީތައް ގައުމީ ލެވެލްއެއްގަ ކުރާ ހުރިހާ ސަރުކާރުތަކުން ކުރާ މަސައްކަތެއްގެ ވާހަކަ މި ދައްކަނީ. މިފަދަ ކަންކަމުން ދިވެހި ރައްޔިތުން ސަލާމަތްކުރުމަށް ކުރާ މަސައްކަތެއްގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުމެން މިއަދު ދަންނަވަން މިޖެހެނީ އަޅުމެންގެ ބޭފުޅުން ތިއްބަވައިގެން އިހުމާލުވެފަ ތިބީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން، މި ހަމަލާގަ މި ރިޕޯޓުގެ ރިކޮމެންޑޭޝަންތަކާ އެއްގޮތަށް، މި ރިޕޯޓުގެ ރިކޮމެންޑޭޝަންތަކާ އެއްގޮތަށް މި ހަމަލާގަ އިހުމާލުވެފަ ތިބި ހުރިހާ ފަރާތެއް އެ މަގާމްތަކުން ދުރުކުރުމަށް. ހުރިހާ ފަރާތެއް އެ މަގާމްތަކުން ދުރުކުރުމަށް އަޅުގަނޑު ސަރުކާރަށް ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، މީ އަޅުމެންނަށް ބަލައިގަންނާނެ ކަމެއް ނޫން. މާދަމާ ނުވަތަ އަޅުމެން މި ބަހުސްގަ ތިއްބާ ނުވަތަ އަޅުމެން މިތަނުން ނުކުންނަ ގަޑި ނޫން ކަމެއް ކިހިނެއްތޯ އަޅުމެންނަށް އިނގެނީ؟ ދެން ގޮއްވާލާ ބޮން ގޮއްވާލާނެ. އަޅުމެންގެ މިތިބަ މެމްބަރުންނާ އަދި އަޅުމެންގެ ރައްޔިތުންނާ އަދި އެކި މަސައްކަތްތަކުގަ ޝާމިލްވެގެން ތިބި ފަރާތްތަކަށް ކޮން ޔަގީންކަމެއްތޯ އޮތީ؟ އިއްޒަތްތެރި ރައީސް، ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން ޖެހޭނެ. މި ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން ޖެހޭނެ. އަޑީ ދައުލަތެއްގެ ބާރު މި ސަރުކާރުގަ ހިނގިޔަ ދީގެން ނުވާނެ. ނުވާނެ. އަޅުމެންގެ މުއައްސަސާތަކަށް އެ ފިޔަވަޅު އެޅެން ޖެހޭނެ. އެކަންކަމުން ސަލާމަތް ކުރަން ކުރަން ހުރި ހުރިހާ ކަމެއް ކުރެވެން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުގަ ސަރުކާރުން އެދުނު ގޮތަށް ޓެރަރިޒަމް ގާނޫނު ފާސްކުރި. އަދިވެސް ބަދަލެއް ހުރިއްޔާ ގެންނަންވީ. އަދިވެސް ބަދަލުތަކެއް ބޭނުމިއްޔާ ގެންނަންވީ. އަޅުމެން މި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުންގެ ތެރެއިން އަޅުގަނޑު ހަމަ 100% ދަންނަވަން ކެރޭ އެކަކުވެސް ނުހުންނާނެ ދެކޮޅު ހަދާނެ. އޭގެ ހެއްކެއް މި ކޮމިޓީ ރިޕޯޓް އެކުލަވާލުމުގަ ގައުމީ މަސައްކަތެއް ގޮތުގަ މި ކޮމިޓީގެ އެކި އެކި ސިޔާސީ ޕާޓީތަކަށް ނިސްބަތްވާ މެމްބަރުން މަސައްކަތް ކުރެއްވި ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ފުރުސަތުގަ އަދިވެސް ފާހަގަކޮށްލަން ބޭނުން. ދިވެހި ސިފައިންގެ ހާއްސަ ގޮތެއްގަ ރައީސްގެ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމުން އެ ކުރެއްވި މަސައްކަތް. އަދި މިތާ އިއްޒަތްތެރި ބައެއް މެމްބަރުން އެކި ގޮތްގޮތަށް ސިފަ ކުރައްވައިފި އެބޭފުޅުންގެ މަސައްކަތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެބޭފުޅުންނަށް ސެލިއުޓް ކުރަން. އަޅުގަނޑު އެބޭފުޅުންނަށް ސެލިއުޓް ކުރަން. އެއީ ހަމަ މި ގައުމަށް ލިބިފަ ތިބި ޖަވާހިރުންތަކެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހަމަ ޔަގީން އެބޭފުޅުން އެ ގަޑީގަ އެހެން އެއްވެސް ހިޔާލެއް، އެހެން އެއްވެސް ވިސްނުމެއް، އެހެން އެއްވެސް ކަމަކާ އަދި ވިސްނަވާ ތިބޭފުޅުން އިއްޒަތްތެރި ރައީސް އަމިއްލަ ނަފްސަށް ނުވިސްނާ ރައީސް މުހައްމަދު ނަޝީދުގެ ހަށިކޮޅާ ދޭތެރޭ ވިސްނާގެން ކުރެއްވި މަސައްކަތަކީ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އެބޭފުޅުންނަށް ފަޚުރުވެރިވާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިންމާލަމުން ދަންނަވަން، މި މުހިއްމު މަސައްކަތް މި މަޖިލީހުން މި ކުރެއްވީ ވަރަށް މުހިއްމު މަޤްޞަދެއް. މި ރިޕޯޓު ކޯނި ރިޕޯޓަށް ވެގެން ދިޔަ ގޮތަށް ވެގެން ނުވާނެ. މި ރިޕޯޓުގެ ރިކޮމެންޑޭޝަންތަކާ ބަރާބަރަށް ފުރިހަމަޔަށް އަމަލު ކުރެވެން ވާނެ. ރައީސް، ސަރުކާރަށް ގޮވާލަން، އެގޮތަށް ވެގެން ނުވާނެ. އަދި އަޅުމެންގެ މި މަޖިލީހުން މުސްތަޤްބަލުގަ އެ ފުރުސަތު ވެސް ދީގެން ނުވާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަހީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް 6 މޭ ދުވަހުގެ ރޭ ދެވުނު ނުރައްކާތެރި ބޮމުގެ ހާދިސާޔާ ގުޅޭ ރައްޔިތުންގެ މަޖިލީހުގެ 241 ކޮމިޓީން ނިންމި އެންކުއަރީ ރިޕޯޓް ކޮމިޓީން ރޭ ފާސްކޮށް، މިއަދު ތަޅުމުގަ މި ރިޕޯޓަށް ވާހަކަ ދައްކަން ފުރުސަތު ލިބުނީމާ އަޅުގަނޑު މިކަމަށްޓަކާ އުފާކުރަން. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓުގެ މަސައްކަތުގަ އަޅުގަނޑުމެން ތިބިއިރު، އަޅުގަނޑުމެން ތާ އަބަދުމެ ﷲގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަމުން ދިޔައީ، ރައީސް ނަޝީދުގެ ހަށިކޮޅުގަ އަޅާ ވޭން ލުއިކޮށްދިނުމަށް އަވަސް ޝިފާއަކަށް އެމަނިކުފާނަށް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމުން. ހިނގާދިޔަ ހާދިސާއަކީ ވޭން ދެނިވި އަނިޔާވެރި ނުރައްކާތެރި. އިއްޒަތްތެރި ރައީސް، ހަމަ މިނޭވާގަ ދިވެހިރާއްޖޭގެ ސިފައިންނާ ފުލުހުން ދިވެހި ގައުމަށް ތާ އަބަދުމެ އެބޭފުޅުންގެ ފުރާނަ ނުރައްކަލުގަ ބަހައްޓާގެން ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް އެބޭފުޅުންނަށް އަޅުގަނޑު ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދާއިރާގެ އެންމެ ބޭފުޅުންގެ ނަމުގަ އެބޭފުޅުންނަށް ހައްގު ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، ކޮންމެ މަސައްކަތަކީ ވެސް ބުރަ، އުނދަގޫ، އެހާމެ ނުރައްކާތެރި މަސައްކަތެއް. މިއަދުގެ ރާއްޖޭގެ ހާލަތަކީ ރައްކާތެރި ހާލަތެއް ނޫން. އެހެންކަމުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ބޭފުޅުންނާ މޯލްޑިވްސް ޑިފެންސް ފޯސްގެ ބޭފުޅުން ކުރައްވަނީ ބުރަ ނުރައްކާތެރި މަސައްކަތެއްކަން އަޅުގަނޑު ފާހަގަ ކުރަން. ކޮންމެ މަސައްކަތެއްގަ ވެސް އަތްދަށުން ގޮސްދާނެ ކަމަކާ އަދި ކިތަންމެ ބަލާގެން އުޅުނު ކަމުގަ ވީނަމަވެސް، ހަމަ ނެއްޓިގެން ގޮއްސަ އޮތް ކަމެއް އޮވެދާނެ. މިކަމުގަ ވެސް އެހެން ހުރި ކަންކަން ފާހަގަވެފަ އެބަ ހުރި. މީގަ އަޅުގަނޑުމެންގެ ފައިންޑިންގްސް ވަރުގަދަވެފަ، އަޅުގަނޑުމެންގެ ރެކޮމެންޑޭޝަންސް އެހާ ސްޓްރޯންގްކޮށް، ވަކި މީހަކު ވަކިކުރަން، ވަކި ބަޔަކު ވަކިކުރަން، ވަކި މީހަކަށް ވަކި ފިޔަވަޅެއް އަޅަން އެހެން ލިޔެފަ އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ދެތިން ހަތަރު ފަހަރަށް ނުކިޔާ އެންމެ އަކުރެއް އެންމެ ފިއްޔެއް މި ރިޕޯޓުގަ ނީންނާނެ. އަދި މީގަ ވަކި މީހަކު ސީދާ ކަނޑައެޅިގެން ކުށްވެރިވާ ކަމަށް ވެސް ލިޔެފަ އަޅުގަނޑުމެން ނޯންނާނެ. އިހުމާލު ވެފަ ތިބި ފަރާތްތަކެއް، އިހުމާލެއް އޮތްނަމަ އިހުމާލުވާ ފަރާތެއް ފާހަގަވެއްޖެޔާ އެކަމެއް ފާހަގަވެފަ މީގަ އޮންނާނެ. ހިނގި ކަމެއް ހިނގި ގޮތަކަށް އަޅުގަނޑުމެންނަށް އިނގުނު މިންވަރަކުން މީގަ ލިޔެފަ އޮންނާނެ. ނުހިނގާ ކަމެއް ހިނގި ކަމަކަށް ނަހަދާ. މި ބާވަތުގެ ކަމެއްގަ އަޅުގަނޑުމެން މި ބަލާ ބެލުމުގަ އަދި މި ރިޕޯޓުގަ އެއްވެސް ތަނެއްގަ އަޅުގަނޑު އޮއްވާ ނުދެކެން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު ދިވެހިރާއްޖޭގެ ޑިފެންސް މިނިސްޓަރަށް ފޯނު ކޯލަކުން ނަމަވެސް އެއްވެސް ވަސީލަތެއް މެދުވެރިކޮށް ދިން މައުލޫމާތާ 6 މޭގެ ރޭ ހިނގި ހަމަލާޔާ އެއްވެސް ވަރަކަށް އެސްޓެބްލިޝް ކުރެވިފަ، އެ ގުޅުވިފައިވާ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެފައި އޮތްކަމަކަށް އަޅުގަނޑު މި ރިޕޯޓުގަ އެއްވެސް ތާކު އޮއްވައެއް ނުދެކެން. އެހެންވީމަ، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވާއިރުގަ އެ ދެ ކަންތައް އެއީ އެކައްޗެއްކަމަށް ދޭހަވާ ގޮތަށް ވާހަކަ ދެއްކެވުމަކީ އެއީ އެހާ މި ރިޕޯޓަށް ވާހަކަ ދައްކާއިރުގަ މި ރިޕޯޓުގަ އެއްކަމެއް ނޫންވީމަ އަޅުގަނޑު އެކަން ފާހަގަކުރަން. ފުރަތަމަ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކަށް ފޯނު ކޯލެއް ލިބި، މި ރައްޓެއްސަކު ބައްދަލުކުރަން ވެގެން ފޯނު ކޯލެއް ކުރައްވާފަ ބައްދަލުކޮށްފަ ވިދާޅުވި ވާހަކަތަކެއް ވިދާޅުވެގެން އެ އެހެން ބޭފުޅަކަށް ދެންނެވި، އެހެން ބޭފުޅަކުގެ ދެންނެވުމާ އެކުގަ އަދި އިތުރު އެހެން ބޭފުޅަކަށް ދެންނެވި، އެ މިވަނީ ޑިފެންސް މިނިސްޓަރު ކަމަށް. އަޅުގަނޑު ދަންނަވާނީ މި ބާވަތުގެ ޓެރަރިސްޓް އެއްވެސް ހަމަލާއެއް ދީފާނެ ކަމަށް، ހިންގަފާނެ ކަމަށް އެއްވެސް މީހަކަށް ލިބިއްޖިއްޔާ، ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނުގެ ދަށުން އަންގަން އޮންނަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް. މި ވާހަކަތައް އަޅުގަނޑުމެން އެކި ފަރާތްފަރާތަށް އިނގިލި ދިއްކުރެވޭއިރުގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ލިބިވަޑައި މައުލޫމާތު ގާނޫނުގަ ބުނާ ގޮތުގެ މަތިން އަމަލު ކުރެވުނު ނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ ކަން ކުރައްވާފަ ހުރި އިއްޒަތްތެރި ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް ލިބިވަޑައި އަނިޔާ ލިބުމުގަ އެ ހާދިސާ، އެ ހަމަލާ ދިނުމުގަ އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ސަލާމަތީ ބާރުތަކުން އެބަ ވިދާޅުވޭ އެޅިދާނެ ފިޔަވަޅުތަކެއް ހުރީހޭ. މި ހާދިސާ ހިނގުން ފަހަރުގަ ހަމަ މަނާވެސް ކުރެވިއްޖެހޭ، ހުއްޓިވެސް ވިއްޖެހޭ މި ބާވަތުގެ ވާހަކަ. އަޅުގަނޑުމެން މިކަހަލަ ކަމެއްގަ ބަލަންޖެހޭނީ ދެތިން ހަތަރު ލޭޔަރު ނައްޓާލައިގެން އައިސް އެހެން ލޭޔަރެއްގެ އެޅުވަރު ކްރޮނޮލޮޖިކަލް އޯޑަރަކުން މި ބާވަތުގެ މުހިއްމު މައުލޫމާތު ލިބުނީމާ، އެ މި ދަންނަވާ ކްރޮނޮލޮޖިކަލް އޯޑަރުން މިކަން ބަލާފިއްޔާ، މީގެ އެންމެ ފުރަތަމަ ކަމަކަށް ކާކާ ދިމާލަށްތޯ މީގެ އަމާޒު ވާން ޖެހެނީ؟ އެ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ. އެކަމަކު، އަޅުގަނޑުމެން ވެސް އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސަށް، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް، އަޅުގަނޑުމެންގެ އެންމެ ލޯބިވާ ލީޑަރަށް އަނިޔާ، މިވަރުގެ ބޮޑު އަނިޔާއެއް ދީ އަވަހާރަ ކޮށްލަން ދިން މި އަނިޔާގަ، އަނިޔާ ލިބިވަޑައިގަތީމާ، އަޅުގަނޑުމެން ޖަޒްބާތުގަ ރުޅިއައިސްގެން މި ރިޕޯޓުގަ ނެތް ވާހަކަތައް، މި ރިޕޯޓުގަ ކަނޑައެޅިގެން ވަކި ބަޔަކު ކުށްވެރި ކޮށްފަ ނެތް ބަޔަކު ކުށްވެރިކޮށް، އެފަދަ ފިޔަވަޅުތައް އަޅަންޖެހޭ ކަމަށް އެގޮތަށް ވާހަކަ ދެއްކުމަށްވުރެ މީގަ ހުރި އެއްޗެއް ކޮންމެ ބޭފުޅަކުވެސް ބައްލަވާ، މީގަ ހުރި ކަންކަމުގަ ރަނގަޅުކުރަން ހުރި ކަންކަން ރަނގަޅުކޮށްދެއްވުމަށް ސަރުކާރުގެއާ އަދި އެހެން ފަރާތްތަކުގަވެސް އެދި، އަދި މި ހިދުމަތް ފޯރުކޮށްދެއްވަން ތިބި ބޭފުޅުންނަށްވެސް ހަމަ އިލްތިމާސް ދެންނެވުން، އެ ބޭފުޅުން ވެސް މަސައްކަތުގަ އިތުރަށް ސަމާލުވުމާ، ރައްކާތެރިކަމާ ހިމާޔަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ ބޭފުޅުން ބެލެހެއްޓުމުގަ ސަމާލުކަން ދިނުމަށް. އަޅުގަނޑު މި ރިޕޯޓުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންގެ ތެރޭގަ އަޅުގަނޑުމެން މި 241 ކޮމިޓީގަ މިދިޔަ ދެމަހެއްހާ ދުވަސް ގާތްގަނޑަކަށް މިކަމުގަ މަސައްކަތުގަ ދިޔައިރުގަ އަޅުގަނޑަށް އެ ކޮމިޓީގަ މަސައްކަތް ކުރެވުނު ރޫހާ މަސައްކަތް ކުރެވުނު ބޭފުޅުންގެ ތެރޭގަ އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް އެމްޑީޕީ ފިޔަވާ އެހެން އިތުރު ޕާޓީތަކެއްގެ ބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރެވޭ ކަމުގެ އިހުސާސެއް ނުވޭ. މި ރިޕޯޓަށް އެ ބޭފުޅުންގެ އިންޕުޓް ދެއްވި އިންތިހާއަށް. އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެންގެ ސަމާސާ ބަހުން ދަންނަވާނަމަ، ޕްރިންސް ޣައްސާން މައުމޫން، ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޣައްސާން މައުމޫން އަޅުގަނޑުމެންނަށް މި ރިޕޯޓަށް މި މަސައްކަތަށް ދެއްވި އެއްބާރުލުމާ ދެއްވި ވަގުތާ އެއީ އަޅުގަނޑު އެބޭފުޅަކަށްޓަކާ ހަމަ ފަޚުރުވެރިވާ ކަމެއް. ހަމަ ޕީއެންސީގެ ލީޑަރ އާދަމް ޝަރީފް ވެސް، ޑެޕިއުޓީ ލީޑަރ އެ ދެއްވި އާދަމް ޝަރީފާގެ ވަގުތާ އަދި އެމްޑީއޭގެ ލީޑަރ ޝިޔާމް ދެއްވި ވަގުތާ އަދި އިންޑިޕެންޑެންޓް މެމްބަރުންގެ ތެރޭގަ ސައުދު އަބްދުﷲ ދެއްވި ވަގުތާ، ސައުދު ހުސޭން ދެއްވި ވަގުތާ، އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ މެމްބަރުން ހާއްސަ ގޮތެއްގަ މަޖިލިސްގެ ނާއިބު ރައީސްގެ ވަގުތާ މަސައްކަތާ އެ ބެހެއްޓެވި ފަރުވާތެރިކަމާ ޝައުގުވެރިކަމާ އެމްޑީޕީގެ ޗެއާޕާސަން ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފްގެ މަސައްކަތާ، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސޭންގެ މަސައްކަތްޕުޅާ އަދި ހުޅުހެންވޭރު ދާއިރާގެ މެމްބަރު އަލީ ނިޔާޒް އެ ގެންނަވާ ހިޔާލުފުޅުތަކާ އެ އެއްކުރައްވާ މައުލޫމާތާ އެ ވަރުބަލިފުޅުވާ ގަޑީގަ އެ ގެންނަވާ ޖޯކު ގޮތްތަކާ އަދި މިއަށް ގެންނެވި ފުރިހަމަކަމާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރު މޫސާގެ މުއްސަނދި ހިޔާލުފުޅުތަކާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު ބުރަ މަސައްކަތް އަދި ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރީގެ ޕޮލިސް ކޮމިޝަނަރު އަބްދޯ ރިޔާޒުގެ އެތައް ބައިވަރު ޕްރޮފެޝަނަލް އެހީތެރިކަމެއް މިއަށް ލިބިފައިވާކަން ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓަކީ މީ އަޅުގަނޑުމެން މީގަ ބަހުސް ކުރުމުގަ ޖަޒްބާތުގަ ހަޅޭއްލެވުމުގެ އެއްޗަކަށްވުރެ ބޮޑަށް މި ރިޕޯޓުގެ ރެކޮމެންޑޭޝަންސްއާ އެއްގޮތަށް ކަމާބެހޭ މުއައްސަސާތަކުން މި މައްޗަށް އަމަލު ކުރުމާ މި އިތުރަށް ވިދާޅުވުމާ، އެބޭފުޅުން މަސައްކަތެއް ކުރާއިރުގަ އަތްދަށުން ނެއްޓިފަ ހުންނަ ކަންކަން އެހެން ބަޔަކު ފާހަގަކޮށްފަ ދެއްކީމަ، އެ މައްޗަށް ބަލާ، ކުރިއަށް އޮތްތަނުގަ ރަނގަޅު ކުރެވެން ހުރި ކަންކަން ރަނގަޅު ކުރުން އެއީ ހަމަ ކުރެވިދާނެ ރަނގަޅު ހެޔޮ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ސިފައިންނާ ފުލުހުން މި ކޮށްދެއްވާ، ގައުމަށްޓަކާ މި ކޮށްދެއްވާ ބުރަ މަސައްކަތާ އެބޭފުޅުންގެ ގައުމީ ހިދުމަތް އަޅުގަނޑު ފާހަގަކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކޮމިޓީ މެމްބަރުންގެ މަސައްކަތްޕުޅު އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުން. ކޮމިޓީގެ މަސައްކަތުގަ އެހީތެރިވެދެއްވި ކޮމިޓީގެ މުވައްޒަފުންގެ، އަލްއުސްތާޛް އަޙްމަދު ނާޒިމް މުޙައްމަދު، ޑިރެކްޓަރ ލީގަލް އެފެއާޒް، ރައްޔިތުން މަޖިލީހުގެ ކޮށްދެއްވި މަސައްކަތްޕުޅު، ޝަބާނާ ރަޝީދު، އެސިސްޓެންޓް ޑިރެކްޓަރ ޖެނެރަލް އެކައުންޓްސް، އަލްއުސްތާޛް ޙަސަން އަދުހަމް، ލީގަލް އޮފިސަރ، އަލްއުސްތާޛާ އަންސުދާ ފުއާދު، ލީގަލް އޮފިސަރ، އަލްއުސްތާޛާ މަރިޔަމް ހުދާ، ލީގަލް އޮފިސަރ، އަލްއުސްތާޛް ފަރްހަތު ޙަބީބް، ލީގަލް އޮފިސަރ، އަމީން ފަހުމީ، މީޑިއާ އޮފިސަރ. އަޅުގަނޑު ކޮމިޓީގެ މަސައްކަތުގަ އެބޭފުޅުން ކޮށްދެއްވި މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. އަދި ކޮމިޓީގެ މަސައްކަތް ހިނގި ހުރިހާ ވަގުތެއްގަ ގިނަ ރޭރޭ އަޅުގަނޑުމެން ދަންވަރު އެއްގަޑިބައި، ދެގަޑިބައި، 3 ޖަހަންދެން ވެސް މިތާނގަ ހެނދުނު 8 ޖެހިއިރު ފަށާ ގޮތަށް އަޅުގަނޑުމެން މިތާ ތިބެން ޖެހުނުއިރު، ރައްޔިތުން މަޖިލީސްގެ މުވައްޒަފުން ކަމުގަވާ އައިޝަތު އަބްދުﷲއާ ޝާތިރާ ސުލައިމާން އަޅުގަނޑުމެންގެ ސަރވިސް އެސިސްޓެންޓުން އަޅުގަނޑުމެން ކޮމިޓީ މަސައްކަތުގަ ތިބިހާ ވަގުތަކު އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި ހިދްމަތަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން. އިތުރަށް ބަހުސްގެ ވަގުތު ކުރިއަށް ގެންދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ޖަލްސާގެ ވަގުތު ކުރިއަށް އިތުރުކުރަން ރަނގަބީލެއް އެބަ ޖަހަން ޖެހޭ. އެއީ ހުށަހެޅުމެއް އެބައިން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވާ ނިމެންދެން ޖަލްސާ ކުރިއަށް ގެންދިއުމަށް. އިދާރީ މޭޒުން ރަނގަބީލު ޖައްސަވާ ދެއްވުން. އަދި މި ވޯޓަށް ފަހު ބައިގަޑިއިރެއްގެ މެދުކަނޑާލުމެއް އެބަ، ބައިގަޑިއިރެއްގެ މެދުކަނޑާލުމަކަށް ފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް މަސައްކަތް ފަށާނީ. އިދާރީ މޭޒުން ރަނގަބީލު ޖަހާދެއްވަންދެން. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. މި ރިޕޯޓަށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންފައިވާ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވާހަކަފުޅު ދެއްކެވުމުގެ ފުރުސަތު ދިނުމަށް ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހެޅުއްވާ، ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު ވަނީ ތާއީދު ކުރައްވާފަ. އެހެންކަމުން އެ ހުށަހެޅުމާ މެދު އިއްޒަތްތެރި މެމްބަރުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ހާޒިރުވެ ތިއްބެވި މެމްބަރުންގެ އަދަދު 27، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 26، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 26، ފާސްވުމަށް ބޭނުންވާ އަދަދު 14. އެހެންކަމުން ފާސްވެއްޖެ. މި ހުށަހެޅުން ފާސްވުމާއެކު މި ބަހުސް ނިމި، މި ރިޕޯޓުގެ މަސައްކަތް ނިމެންދެން މި ޖަލްސާގެ ވަގުތު އިތުރުވެގެން ދާނެ ވާހަކަ ދަންނަވަން. އޭގެ މާނަޔަކީ އަޅުގަނޑު މި ރިޔާސަތުގަ މިރޭ އަދި އިތުރު 4 ގަޑިއިރު އިންނަން ޖެހޭނެ. އަޅުގަނޑު އިންނާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ކުރިން ދެންނެވިން 30 މިނެޓުގެ ބްރޭކެއް ނަގާ ވާހަކަ. އެކަމަ އަޅުގަނޑަށް ހީވަނީ އިތުރު 4 ގަޑިއިރު މިތާ އިންނަން ޖެހެންޏާ 30 މިނެޓަކީ މާ ދިގު ވަގުތުހެން. އެމަ 15 މިނެޓުގެ ބްރޭކަކަށް ފަހު އަޅުގަނޑުމެން އަލުން އަނބުރާ މަސައްކަތް ފަށާނަން.